จ๋ำนวนนึ่ง เพื่อเป๋นกำขวัญและก๋ำลังใจ๋ในช่วงตี้ต้านกายภาพบำบัดตี้วัดเวฬุวัณนะครับ ต้านพระอาจ๋ารย์วัชรพงศ์ ประภาธโร เจ้าอาวาสวัดป่าแขม อำเภอป๊าวนะครับ ต้านพระพลฤทธิ์นะครับ พลฤทธิ์ อินทปัญโญ รักษาก๋านแทนเจ้าอาวาสวัดชมพูนุช ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ ปี๋หน้าเปิ้นจะมีปอยหลวงนะครับ พระอาจ๋ารย์จาม จันทวังโส วัดนันทาวาส ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ พระวศินทร์ และก็พระแทนคุณนะครับ นี่คือรายจื้อของพระสงฆ์องค์เจ้าตี้เฮาได้กราบอังคาสอาราธนามาในงานฉลองสมโภชเสนาสนะปอยเถาะ ครบรอบ 286 ปี๋ของวัดดอนตัน และก็อายุวัฒนมงคล 30 ปี๋นะครับ ของพระครูบาบุญทรัพย์นะครับ นันทวัฒน์ อิสรญาโณนะครับ วันนี้จะได้สวดสะเดาะนพเคราะห์ เสริมดวง สืบโหราจาต๋าหลวง ต๋ามแบบเบ้าล้านนาประเพณีเป๋นลำดับต่อไปครับ ยินดีต้อนรับคณะผ้าป่าสามัคคีนะครับ จากกรุงเทพมหานครนะครับ ซึ่งนำโดยมหารัตนอุบาสก มหารัตนอุบาสิกา อันมีคุณพัสรัน สมประสงค์ พร้อมด้วยครอบครัวกรุงเทพนะครับ พร้อมคณะสายบุญญาติธรรม ทุกคนทุกท่าน เข้าสู่อารามข่วงแก้วนะครับ ของวัดดอนตันนะครับ ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่นะครับ ยินดีต้อนรับทุกคนทุกท่านนะครับ จ้างฟ้อนเฮาก็เตรียมตั๋วเน่อนะครับ ในก๋านฟ้อนต้อนฮับขบวนผ้าป่าสามัคคีมหากุศลในวันนี้นะครับ ครับ เมื่อมาเถิงแล้ว ขอกราบเรียนเชิญทุกคนทุกท่านเน่อนะครับ ได้เตรียมตั๋วหื้อพร้อม และก็บันทึกภาพโดยเจษฎาวิดีโอ น้องของเจริญวิดีโอนะครับ อันนี้เป๋นน้องชายของป้อเจริญวิดีโอ เจษฎาวิดีโอครับ เรียกเมื่อคืนตันเมื่อวันได้นะครับ เจษฎาวิดีโอครับ ปะกั๋นบ่อย ปะกั๋นหลายงานนะครับ ครับ เรียนเชิญทุกคนทุกท่านเน่อนะครับ ครับ จะมาปู๋จาหยังก็ ช่วงนี้ก็ขอเรียนเชิญนะครับ หรือทำบุญต๋ามเจตนาศรัทธาของพ่อแม่พี่น้องเน่อครับ บุญเป๋นชื่อความดีของชีวิต บุญคือจิตน้อมไปในกุศล บุญคือความหลั่งไหลในใจ๋ตน บุญคือผลกรรมดีที่ทำมา บุญคือแหล่งความหวังพลังจิต บุญคือมิตรเคียงคู่สู่ภพหน้า บุญคือแหล่งความสุขทุกเวลา บุญคือค่าประทับใจ๋กำไรตน สุโข ปุญญัสสะ อุจจโย นะครับ ก๋านสั่งสมบุญนำแต่ความสุขมาหื้อเน่อพี่น้องเน่อนะครับ ขออนุโมทนาสาธุการกับบรรดานะครับ มหารัตนอุบาสก มหารัตนอุบาสิกา นะครับ เศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มีบารมีพรั่งพร้อม จุผู้จุคนนะครับ ในวันนี้เป๋นหน้าต๋าเปล่งป้อยสดใสนะครับ วรรณะผ่องใสดีงามเป๋นอย่างยิ่งนะครับ มีก๋านถ่ายทอดนะครับ ถ่ายทอดตึงภาพ ตึงเสียงนะครับ โดยสถานีคลื่นวิทยุนะครับ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ภายใต้เมตตาบารมีธรรมของท่านพระครูสมุ วิสุวัฒน์ วรกิจโจ เจ้าอาวาสและผู้อำนวยการสถานีนะครับ ครับ สำหรับรายนามเจ้าภาพนะครับ ถวายจตุปัจจัยไทยทานแด่พระสงฆ์นะครับ ครูบาอาจารย์ในพิธีนะครับ จะมีสองชุดด้วยกั๋นครับ ชุดตี้นึ่งนี้จะเป๋นชุดผ้าไตรและก็พานไม้สักนะครับ ท่านครูบาเจ้าได้ จัดเตรียมรายชื่อนะครับ สำหรับท่านที่มีรายชื่อดังต่อไปนี้เนอะ ถวายตั้งแต่กัณฑ์พระพุทธ พระธรรมนะ ไปจ๋นเถิงปฏิการะ มอบตอบแทนแด่ป้ออาจ๋ารย์นะครับ ก็มีคุณป้อสุรินทร์ แม่ผ่องศรี เมืองแก้วครับ ในชุดที่ 1 นะครับ เขาถวายพระพุทธพระธรรม คุณพัสรัน สมประสงค์ พร้อมด้วยครอบครัวจากกรุงเทพฯ ถวายพระคุณเจ้ารูปที่ 1 นะครับ ในชุดที่ 1 นะครับ จากนั้นก็คุณพัสรันนะครับ สมประสงค์ พร้อมด้วยครอบครัว ถวายพระสงฆ์รูปที่ 2 ในชุดที่ 1 ครับ จากนั้นก็จะมีตัวแทนของอาจารย์อุเทน เศรษฐีบุญยฤทธิ์นะครับ ถวายพระสงฆ์รูปที่ 3 ตัวแทนของอาจารย์อุเทน เศรษฐีบุญยฤทธิ์ ถวายรูปที่ 4 และถวายรูปที่ 5 ในชุดที่ 1 กับพ่อเสาคำ แม่สายสุนี สุวรรณา สุรวรรณานะครับ ถวายรูปที่ 6 ป้อบุญมี แม่สมทบ หิรัญญา หรือว่าป้อกำนันบุญมีนะครับ แม่สมทบ หิรัญญา ถวายรูปที่ 7 นะครับ ป้อดวงจันทร์ แม่พองพันธ์ ยอดดี ถวายรูปที่ 8 ในชุดที่ 1 นะครับ แม่จันทร์ฟอง สุธาชัย ถวายพระสงฆ์รูปที่ 9 คุณพ่อประเสริฐ แม่พา ยอดดี ถวายรูปที่ 10 นะครับ คุณแม่สมจิต วงศา ถวายรูปที่ 11 คุณป้อทัน แม่ทิติยา สุริโยดร นามสกุลพิสมัยนะ สุริโยดรเนี่ยนะครับ ถวายรูปที่ 12 นะครับ คุณแม่เด่นดวง จรัสศรี พระสงฆ์รูปที่ 13 นะครับ ป้อสงวน แม่มันธนา แสงคำมา ถวายพระสงฆ์รูปที่ 14 คุณป้อแดง คุณแม่ชูชื่น สุริโยดร ถวายพระสงฆ์รูปที่ 15 คุณป้อแม่สมบูรณ์ บุญทวีนะครับ ถวายรูปที่ 16 แม่ย่าสมคิด นินทิมนะครับ ร้านเลิศชูชินะครับ ถวายรูปที่ 17 แม่บุญกำ กันทวังนะครับ ถวายพระสงฆ์รูปที่ 18 คุณป้อมนัส แม่รวงทอง แสงเมือง ถวายพระสงฆ์รูปที่ 19 คุณแม่จำรวย พรหมจารี ถวายพระสงฆ์รูปที่ 20 คุณแม่นิดนภา ทิพย์ประเสริฐนะครับ ถวายพระสงฆ์รูปที่ 21 นะครับ แล้วก็รูปที่ 21 เนาะครับ ท่าน สท. ประพันธ์ คุณแม่บุญเทียน หิรัญญาครับ ถวายพระสงฆ์รูปที่ 22 นะครับ ครับ ส่วนสังฆทานในชุดที่ 2 นะครับ ชุดที่ 2 นะ เป็นสังฆทานถุงผ้าสำรับนะครับ ชุดที่ 2 เป็นสังฆทานถุงผ้าสำรับ กับคุณสวัย คุณอมรินทร์ คำบุญเรือง ถวายพระสงฆ์รูปที่ 1 นะครับ ชุดที่ 2 นะครับ คุณแม่บุษบา สุดำริ รูปที่ 2 คุณแม่บัวนำ โสภา รูปที่ 3 นะครับ คุณพ่อศรีวรรณ ปันสุวรรณ รูปที่ 4 คุณป้ออุ่นเรือน พรหมจารี รูปที่ 5 นะครับ อันนี้ถวายเปิ้นนะครับ คุณป้อจรัญ คุณสุนี คุณจตุรงค์ คุณยศยิ่ง ถวายพระสงฆ์รูปที่ 6 คุณตาทร คุณพูนทรัพย์ วงศ์ไกรสอน รูปที่ 7 คุณป้อจรูน คุณแม่ปราณี ออนศรี รูปที่ 8 ร้อยตำรวจโท รมรัน ดาวรินนะครับ ถวายรูปที่ 9 ร้อยตำรวจตรีสมศักดิ์ คุณแม่รำดวน คมเม่นนะครับ อันนี้ท่านเป็นอดีต สจ. เป็นอย่างหลายอย่างนะครับ แล้วก็ถวายรูปพระสงฆ์รูปที่ 10 นะครับ คุณป้อดี แม่ทิพย์ จันทร์พิสุทธิ์ จันทร์พิสุนะครับ ถวายรูปที่ 11 คุณแม่กัลยา ก๋องมูล ถวายพระสงฆ์รูปที่ 12 คุณแม่จันยา โสภา อาจารย์สายพิณ เพชรรัตน์ ถวายรูปที่ 13 ในชุดที่ 2 นะครับ คุณณรงค์ คุณจำรวย ภาวดี รูปที่ 14 คุณเจษฎา คุณอภิมล ภาวดี รูปที่ 15 คุณแม่ประภัยศรี ตาศรีเปง พร้อมครอบครัว ถวายพระสงฆ์รูปที่ 16 คุณแม่นาที สุริโยดรนะครับ ถวายพระสงฆ์รูปที่ 17 คุณป้อนง เหล่าเรืองนะครับ ถวายรูปที่ 18 นะครับ พ่อมานพ จันทร์เป็ง ถวายพระสงฆ์รูปที่ 19 พ่อดวงจันทร์ จันทร์พิสุนะครับ ถวายพระสงฆ์รูปที่ 20 พ่อบุญเลิศ แม่บัวคำ ชัยบุตรดี ถวายพระสงฆ์รูปที่ 21 พ่อสุรพล แม่บัวแก้ว สมชายครับ คุณสมชาย ชัยวุฒินะครับ ถวายพระสงฆ์รูปตี้ 22 นี่เป๋นชุดตี้สองนะครับ ครับ สำหรับต้านตี้จะได้นะครับ ปฏิการะหื้อกับป้อหนานสมบูรณ์นะครับ ป้อหนานสมบูรณ์เป๋นมัคนายกเนาะ กับบ้านเฮานะครับ คุณแม่ยุพิน บุญทวีเน่อนะครับ อันนี้คือรายจื้อเสียงเรียงนาม ถ้าใผตกหล่นไปจาใดนะครับ กรุณาได้แจ้งหื้อกับตางวัดคณะกรรมการได้รับทราบ เฮาจะได้ประกาศอนุโมทนาหื้อถูกต้องเป๋นลำดับต่อไปนะครับ ต๋อนนี้จ้างฟ้อนเฮาก็เตรียมตั๋วพร้อมแล้วนะครับ ถ้าขบวนผ้าป่าสามัคคีกรุงเทพเจียงใหม่มาเถิงเมื่อใดแล้ว ก็จะได้ฟ้อนต้อนฮับขบวนผ้าป่าสามัคคีในวันนี้ ลวดถวายเป๋นมุทิตาอาจริยปูจานะครับ ในครูบาบุญทรัพย์ อิสระญาโณนะครับ ต้านพระครูวินัยธรนันทวัฒน์นะครับ ครับ สำหรับจ้างฟ้อนพร้อมหรือยังครับ ถ้าพร้อมแล้วเรียนเชิญตี้โรงเรียนนะครับ จ้างฟ้อนจะได้นำขบวนมาตวยแล้วก็มาฟ้อนตี้เพเน่อ เอาเข้าประตู๋เพแล้วก็เข้ามาแล้วก็มาตั้งแถวตี้จะฟ้อนตังเพนะครับ คำนั้นเรียนเชิญจ้างฟ้อนเฮาตี้โรงเรียนนะครับ ได้ไปเป๋นขบวนนึ่งตวยนะครับ ตี้โรงเรียนบ้านดอนตันตวยนะครับ ครับ เรียนเชิญนะครับ จ้างฟ้อนทุกคนทุกท่าน จ้างฟ้อนคนงามสาวน้อยทั้งหลายนะครับ เรียนเชิญทุกคนทุกท่านเลยนะครับ ครับ จากป้อนง เหล่าเรือง เป๋นคุณพจนีนะครับ เหล่าเรืองลูกสาวเนาะ ครับผม ขอบพระคุณครับ เดี๋ยวผมเปลี่ยนจื้อครับ ครับ ขณะนี้ขบวนของจ้างฟ้อนนะครับ จะเป๋นส่วนนึ่งในก๋านเข้าขบวนตวย และจะเข้าประตู๋ตางด้านนี้ และจะเข้ามาตางด้านในกับฮิมประตู๋วัด เปื้อตี้จะได้ฟ้อนต้อนฮับคณะผ้าป่าสามัคคีนะครับ กรุงเทพฯ เจียงใหม่ ครับ ในวันนี้นะครับ คุณพัสรันเนาะนะครับ พร้อมกับคณะผ้าป่ามหาสามัคคีมหากุศลนะครับ จากกรุงเทพมหานคร ครับ วันนี้ได้นำผ้าป่ามาทอดกับเนื่องในงาน ครับ ฉลองครบรอบอายุ 286 ปี๋ของวัดดอนตัน ถวายเสนาสนะ ศาลาบำเพ็ญบุญ ศรัทธาอุปถัมภ์ เถิงหลอดห้องน้ำ ก๋ำแปงวัด หอเสื้อวัดดอนตัน ถือว่าเป๋นปอยเถาะนะครับ และก็พิเศษก็คืออายุวัฒนมงคล 30 ปี๋ ของพระครูบาบุญทรัพย์ นันทวัฒน์ อิสรญาโณนะครับ สะเดาะเคราะห์เสริมดวงสืบโหราชะตาหลวงนะครับ เรียนเจิญบรรดาพี่น้องเน่อไปตี้โรงเรียนนะครับ บ้านดอนตันนะครับ รู้สึกจะมีก๋านแข่งขันบอกไฟลูกหนูตวยเน่อนะครับ ต้องฝากกราบนมัสการขอบพระคุณในเมตตาบารมีธรรมนะครับ ของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจนะครับ ผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์ กัน แล้วก็ทางด้านนะครับ รายการธรรมะคลายเครียด โดยคุณพิสมัย สุริโยดรนี่เปิ้นก็ได้ประชาสัมพันธ์นะครับ งานของวัดดอนตันทุกวันเสาร์อาทิตย์เวลาเปิ้นจัดรายการนะครับ ต้องขอขอบคุณและอนุโมทนา จ้างฟ้อนตี้เหลือนะครับ ไปตี้โรงเรียนนะครับ ตี้โรงเรียนเฮาเลยเน่อนะครับ เรียนเชิญครับ ครับ เดี๋ยวเฮาจะได้เข้าขบวนแล้วก็มาฟ้อนต้อนฮับตี้ปากประตู๋นี่นะครับ ครับ ใก้เข้ามาสำหรับประเพณีปี๋ใหม่เมืองของเฮานะครับ วันนี้ก็เป๋นวันตี้ 7 แล้วนะครับ วันตี้ 7 เมษายนแล้วครับ มันบ่กี่วันข้างหน้านี้ก็นะครับ จะได้เริ่มนะ พิธีเนาะ หลายอย่างนะครับ สำหรับในช่วงสงกรานต์ ทางรัฐบาลก็มีก๋านรณรงค์นะครับ หื้อก๋านนะครับ งานสงกรานต์หรือว่าปี๋ใหม่เมืองนี้เป๋นซอฟต์พาวเวอร์ ได้เรียนเจิญ จวนเจิญแขกบ้านแขกเมือง ได้มาแอ่ว ได้มาผ่อมากอย ได้มาชมวัฒนธรรมประเพณีของนะครับ ล้านนาไทยของเฮา โดยเฉพาะจังหวัดเจียงใหม่นะครับ แต่ช่วงนี้ตี้ต้องระมัดระวังก็คือสุขภาพพลานามัย ดินฟ้าอากาศ พี่น้อง โดยเฉพาะ PM 2.5 นี่มันเกินมาตรฐานไปเมินแล้วครับ นั้นต้องฮักษาสุขภาพร่างกายของเฮาตวยเน่อ ครับ ถ้าบ่จ๋ำเป๋นนะครับ บ่ได้นี่ใดก็อยู่บ้านเน่อนะครับ เอาผ้าซับน้ำนะ เจ็ดตลอดนะ พัดลมเอาบ่อยู่ เอาก้าแอร์ก็บ่ไหวนะครับ ฮ้อนแต๊ๆ เลยนะครับ ปายบ่ปอก็ยังมี PM 2.5 แหมนี่นะครับ ต้องระมัดระวัง จ้วยกั๋นดูแลสุขภาพร่างกายนะครับ ครับ อย่างตี้ผมบอกไว้ครับว่าจื้อใผตกหล่นไปนะครับ ก็สามารถมาแจ้งได้เน่อ ตะกี้อย่างตี้คุณพจนีนะครับ เปิ้นจะได้เข้าถวายแตนป้อเนาะ ตะกี้เป๋นจื้อป้อจำนงนะครับ ต่อไปก็เป๋นของคุณพจนีเน่อนะครับ ครับ สำหรับนะครับ พระครูบา บุญทรัพย์ หรือว่าพระครูวินัยธร นันทวัฒน์ อิสระญาโณนะครับ อายุ 30 ปี๋ในวันนี้นะครับ แล้วก็งานวันนี้นะครับ คุณพัสรัน สมประสงค์นะครับ หรือว่าเจ้าภาพผ้าป่ามหากุศลในวันนี้จากกรุงเทพฯ เปิ้นได้นำผ้าป่ามาทอดนะครับ ถวายที่วัดดอนตันวันนี้ นอกจากนั้นยังมีพิธีพุทธาภิเษกครับ อบรมสมโภช และฉลองครบรอบวัดดอนตัน 286 ปี๋นะครับ เพราะว่าในสมัยนั้น เปิ้นบอกว่าป้อเลี้ยงบุญตันไม่ทราบนามสกุล ตอนนั้นยังบ่มีการพระราชทานนามสกุลนะครับ นามสกุลนี้มีพระราชทานในสมัยรัชกาลที่ 6 นะครับ อายุของวัดดอนตันนี่ก็แก่กว่ากรุงเทพฯหลายปี๋นะครับ ฉะนั้นตอนนั้นบ่มีนามสกุลเตื้อนะครับ ก็จะได้ถวายเสนาสนะ ศาลาบำเพ็ญบุญศรัทธาอุปถัมภ์นะครับ กับห้องน้ำก๋ำแปงวัด หอเสื้อวัดดอนตันนะครับ ปอยเถาะเนาะ ทำบุญอายุวัฒนมงคลครูบาบุญทรัพย์ 30 ปี๋นะครับ เสี้ยงทุนทรัพย์ในการก่อสร้างทั้งหมดนะครับ รวมตึงสี่รายการนะครับ 952,000 บาทถ้วนนะครับ 952,000 บาทถ้วน บัดนี้บริมวลเป๋นตี้เรียบร้อยนะ ได้เสกซ่อมย้อมยศ และจะได้ยอยื่นถวาย หื้อเป๋นตี้ใจ๊สอยของพระสงฆ์ในทิศทั้งสี่ กับตี้มาแล้วก็ดี ตี้ยังบ่ได้มาก็ดี อ่ะ ขอบคุณแฟนพันธุ์แท้เน่อ ถ้าบ่ได้โทร ได้กิ๋นข้าวบ่ลำอะ เมื่อวันเสาร์วันอาทิตย์นี่นะ ผมแฟนพันธุ์แท้เน่อ ครับ ก็เปิ้นก็จะนะ มีแม่บุญเหีย มีปี้กรนี่เนาะ โอ้ ฟังหลายแล้ว ผมก็ฟังเป๋นเตื้อ เป๋นเตื้อนะครับ แต่แฟนพันธุ์แท้นี่เปิ้นก็โทรตลอดนะครับ จะเลือกเพลงตี้ตั๋วเก่าชอบนะ โดยเฉพาะนะครับ เปิ้นจัดเพลงว่าเพลงไหนตี้ชอบ เปิ้นก็จะเปิดเพลงนั้นเนาะนะครับ โหวตเอา นี่เป๋นระบบประชาธิปไตยนะครับ กับ 952,000 บาทนะครับ สำหรับการก่อสร้างศาลาบำเพ็ญบุญอุปถัมภ์ ศรัทธาอุปถัมภ์นะครับ หลวงพ่อพระประธานพระแก้วมรกตนะครับ หลวงพ่อมิ่งมงคลสมปรารถนาเน่อพี่น้องเน่อ ครับ แล้วก็ห้องน้ำวัดดอนตันสามห้อง ครับ เทปื๊นนะ ปูนทางเดินนะครับ ก๋ำแปงวัดใหม่ 30 ห้อง แล้วก็หอเสื้อวัด แล้วก็มีการปรับภูมิทัศน์ ตึงสี่รายการนี้ 952,000 บาทนะครับ วันนี้เฮาจะได้เฉลิมฉลอง จะได้ถวายไว้ในพระพุทธศาสนา เพื่อเป๋นตี้ใจ๊สอยสำหรับท่านพระคุณเจ้า พระภิกษุสามเณรตี้อยู่ในทิศทั้งสี่นะครับ เรียนเจิญกั๋นเน่อนะครับ เรียนเจิญกั๋นเน่อ เดี๋ยวรอเปิ้นมาครับ ขบวน ตอนนี้ขบวนอยู่ตี้โรงเรียนนะแม่เน่อ ครับ ป้อหนานเจ็ดสีก็ก๋ายเป๋นขยมวัดของวัดดอนตันไปแล้ว ครับ ไปถวายตี้ครูบาก่อนเน่อ ครับ บ่แน่ใจ๋ว่าครูบาเปิ้นจะเข้าขบวนก่อนนะ ถ้าว่าเปิ้นมีหั้นก็ถวายตี้พระครูบาบุญทรัพย์เลยนะครับ ผมได้มาตานตั้งแต่วันนั้นละ วันตี้ 4 แล้วนะครับ ก็ป้อหนานเจ็ดสีก็ก๋ายเป๋นขยมวัดนะครับ ของวัดดอนตันไปนะครับ มีงานก็ได้มาถวายงานรับใจ๊นะครับ หลวงพ่อพระครูอาทรกิจจานุรักษ์นะครับ แล้วก็มาได้โจคดีนะของหมู่เฮาครับ ตี้ได้พระครูบาบุญทรัพย์นะครับ เสริมทรัพย์ เพิ่มเติมหลายสิ่งหลายอย่างนะครับ ทำหื้อวัดดอนตันของเฮาเป๋นรมณียสถานนะครับ เป๋นสถานตี้น่าชื่นชมทัศนา กับคนตี้ได้มาผ่อมากอยได้มาแอ่วนะครับ เตวบุตรเตวดาก็ได้มากราบไหว้ เพราะว่าสะอาดสะอ้าน ดูแล้วงดงามสวยสดเป๋นอย่างยิ่งนะครับ ตี้ไหนเป๋นตี้รื่นรมย์เตวดาเปิ้นจะไป เปิ้นจะมาผ่อ บางเตื้อเปิ้นบ่ได้ลงมา เปิ้นก็จะเยาะย่องเยี่ยม กราบวันตีอนุโมทนายินดี เปิดประตู๋หน้าต่างออกมาหน่อย เปิ้นว่าเยาะย่องเยี่ยมกราบวันตีนะครับ เหมือนกับตี้เฮาเวนตานเนี่ยนะครับ อัญเจิญเตวดาเนี่ย บางเตื้อเปิ้นก็บ่ได้มา แต่เปิ้นอนุโมทนายินดี แต่ตะวานี้อยู่ตี้ไหนต้องมาหมด เมื่อพระครูบาบุญทรัพย์เปิ้นทำพิธีบวงสรวงอัญเจิญเตวดาเมื่อตะวานี้นะครับ แล้วก็ครูบาบุญทรัพย์นะครับ เป๋นพระนะครับ ตี้ปฏิบัติดีปฏิบัติชอบนะครับ มีจิตใจ๋อ่อนน้อมถ่อมตนนะครับ วันนี้เปิ้นจะได้ถวายสักการะแด่พระสงฆ์นะครับ อันมีเจ้าคณะอำเภอ เจ้าคณะตำบล และก็รักษาการเจ้าอาวาสนะครับ แห่งนี้สามรูปนะครับ เฮียโน้ต คุณพัสนัน ไม่สามารถมาร่วมได้เพราะว่าติด อยู่ที่นี่แล้วครับ กับวันนี้มหารัตนอุบาสกนะครับ พัสรัน สมประสงค์นะครับ ไม่สามารถมาได้นะครับ แต่คุณพ่อนิมิต มูลศรีวะนะครับ และก็คุณแม่วิจิตร สมประสงค์ คุณพ่อคุณแม่นะครับ ได้มาทำหน้าที่แทนในวันนี้นะครับ ขออนุโมทนาสาธุการด้วยนะครับ ครับ วันนี้เราถ่ายทอดนะครับ ตางสถานีวิทยุนะครับ FM 104.50 เมกะเฮิรตซ์นะครับ คลื่นวัดฝายหิน ในเมตตาบารมีธรรมนะครับ ของท่านพระครูสมุ วิสุวัฒน์ วรกิจโจนะครับ ซึ่งเปิ้นก็จะมีงานปอยหลวงเช่นเดียวกันครับ ในวันตี้ 20 21 เมษายนตี้จะถึงนี้นะครับ เรียนเชิญบรรดาพ่อพี่น้องทุกคนทุกท่านเน้อนะครับ กับวันนี้เฮียโน้ตเปิ้นบ่ได้มาเน้อนะครับ คุณพัสรัน สมประสงค์นะครับ ติดภารกิจ แต่คุณป้อนิมิตนะ มูลศรีวะนะครับ แล้วก็คุณแม่วิจิตร สมประสงค์นะครับ ได้มาทำหน้าที่แตน ครับ กราบถวายการต้อนรับท่านพระคุณเจ้าเน้อ ครับ นิมนต์นะครับ ครับ นิมนต์ จะถวายมุทิตานี่รอสักกำเน้อหลวงพ่อเน้อนะครับ ครับ วันนี้หลวงพ่อพระอธิการชาญชัย กันตวีโรนะครับ เจ้าอาวาสนะ ติดศาสนกิจนะครับ ได้มอบหมายหื้อกับพระลูกวัดครับ มาทำหน้าที่แตนนะครับ มารับไทยธรรมนะครับ เจริญพระพุทธมนต์สืบบุราจาต๋าแตน กราบนมัสการขอบพระคุณไปยังท่านพระอธิการนะครับ ชาญชัย กันตวีโร ท่านพระอธิการชาญชัยนี้เป๋นลูกบ่าวนะครับ เป๋นลูกพระของป้อหลวงสว่าง ธาตุอินจันทร์ กับป้อหลวงจื้อดังนะครับ เปิ้นจัดรายการตั้งขึ้น 104.50 เมกะเฮิรตซ์ตวยนะครับ ครับ อยากหื้อปี้น้องตี้อยู่ตางบ้านนะครับ ได้มาหันบรรยากาศ ครับ ตี้วัดดอนตันนะครับ ซึ่งมีอายุได้ 286 ปี ครับ สร้างเมื่อในสมัย 2281 ครับ ป้อเลี้ยงบุญตันนะครับ คฤหบดี และคฤหบดีใหญ่ในสมัยนั้นนะครับ ได้ถวายตี้นาดอน นะครับ ถวายสร้างอุทิศหื้อกับวัด เลยมีวัดดอนตัน ตั้งแต่นั้นเป๋นต้นมา กับเจ้าอาวาสนี่ผ่านมาได้ 14 รูป ปัจจุบันนี้เป๋นรูปตี้ 15 ยังเป๋นรักษาก๋านแทนนะครับ หลวงป้อพระครูดวงคำ อาทรกิจจานุรักษ์นี่นะครับ หลวงป้อฮักษาก๋านแทน เถิงเวลาอันเหมาะสมก็ประกาศแต่งตั้งเป๋นลำดับไป ได้พระครูบาบุญทรัพย์มาเสริมบารมี ได้มาสร้างสมบารมีโตย ได้มาพัฒนาวัดวาอารามแห่งนี้ หื้อได้ก้านโก่งรุ่งเรืองนะครับ อยู่กู้กับตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ของเฮาสืบยาวไปนะครับ อันใดตี้มันชำรุดทรุดโทรมนะ ก็จะได้บูรณะปฏิสังขรณ์ กับอันใดตี้จะสร้างใหม่ก็เปื้อหื้อเกิดความสวยสดงดงาม อันใดตี้จ๋ำเป๋นต้องปรับภูมิทัศน์ เฮาก็ต้องปรับนะครับ หื้อมันเข้ากับหลักสมัยใหม่นะครับ ก็คือบ่เมานะครับ ของเก่าเนาะนะครับ เอาของใหม่ตวยนะครับ เฮาเอาตึงสองอย่าง เปื้อหื้อมันเหมาะสมกับเหตุก๋ารณ์บ้านเมืองในปัจจุบันนะครับ เรียนเชิญเน่อบรรดาป้อปี้น้องทุกคนทุกท่านนะครับ รถราเนาะ ถ้าเอาของลงแล้วก็ไปจอดตี้ อย่างตี้คณะกรรมการนะครับ ได้จัดเตรียมสถานที่ไว้หื้อเน่อ ครับ กว้างขวางนะครับ มีตี้จอดนักเน่อ ครับ เวลาจอดก็แป๋งใจ๋หื้อกั๋นตวยนะครับ ครับ เรียนเชิญเน่อ ขึ้นมาตังบนเน่อ ครับ เรียนเชิญทุกคนทุกท่านนะครับ เรียนเชิญบรรดาป้อปี้น้องเน่อนะครับ ครับ จะปู๋จาตุงเนี่ยมาแขวนตรงนั้นเลยครับ เดี๋ยวเฮาได้มาปู๋จากั๋นนี่หมดเลยนะครับ ครับ เรียนเชิญเลยนะครับ ท่านผู้มีเกียรติทุกคนทุกท่านเน่อครับ เดี๋ยวขบวนเฮาต๋อนนี้ตั้งอยู่ตี้นะครับ โรงเรียนวัดดอนตันนี่แหละนะครับ วัดดอนตันเฮาเนี่ยครับ เดี๋ยวสักกำก็คงจะมาเถิงจ้างฟ้อน ก็จะได้ฟ้อนต้อนฮับคณะผ้าป่าสามัคคีนะครับ ของกรุงเทพฯ ครับ วัดดอนตันนั้นมีที่กำเนิด ได้ก่อเกิดนักบุญคงคุณมั่น เป็นคฤหบดีมีครบครัน คือพ่อเลี้ยงบุญตันรู้กันดี ท่านถวายที่นาดอนพร่ำวอนจิต เพื่ออุทิศสร้างวัดชัดเหลือที่ เมื่อ 2281 จึงได้มีอารามศรีดอนตันแต่นั้นมา เพื่อยกย่องเชิดชูผู้ยิ่งใหญ่ ประกาศเกียรติให้เกริกไกรไปทั่วหล้า รวมพลังตั้งชื่อให้รือชา ด้วยศรัทธาเกื้อหนุนพ่อเลี้ยงบุญตัน เจ้าอาวาสผ่านมานี้ 14 ท่าน เป็นสมภารเจ้าวัดได้จัดสรร ประกอบกิจก่อสารมานานวัน ปัจจุบันรูป 15 รักษาการแทน ท่านพระครูอาทรกิจจานุรักษ์ ได้ประจักษ์พิทักษ์สร้างอย่างมีแผน ให้ดอนตันลั่นลือไกลไปทั่วแดน ทั้งถิ่นแคว้น ขงเขต เทศและไทย ได้ครูบาบุญทรัพย์นับเป็นโชค ปัดเคราะห์โศกโรคพยาพาสดใส วัดดอนตันพลันฉวีศรีวิไล เจริญไปไม่หยุดยั้งพลังแรง ครูบาท่านหวังตั้งจิตอธิษฐาน โพธิญาณทศพลทุกหนแห่ง ดลบันดาลสัมฤทธิ์ปิดสำแดง เสริมให้แกร่งวัฒนาสถาพร อายุวัฒนมงคลกุศลส่ง จงดำรงสุโขสโมสร สุขภาพกายใจไร้นิวรณ์ วินัยทร นันทวัฒน์ พิพัฒน์เทอญ ครับ วันนี้ก็วัดดอนตัน จ๋นมาเถิงครูบาบุญทรัพย์นะครับ ทุกสิ่งทุกอย่างครับ มันเป๋นบุพเพกตปุญญาตา มันเป๋นบุพเพนะพี่น้องนะครับ มันบ่ได้มาแบบลอยๆ มันมีตี้มาและตี้ไป เพราะฉะนั้นทุกคนจึงได้มาปะมาพบมาทำบุญร่วมกั๋นครับ ทำบุญตักบาตรนะ ทำบุญนะครับ ได้มาใส่บาตรร่วมขันในวันนี้ ทำบุญร่วมชาติ ตักบาตรร่วมขัน ณ ตี้วัดดอนตันแห่งนี้นะครับ ครูบานะครับ เปิ้นได้อุทิศชีวิตนี้เพื่อพระพุทธศาสนา เพื่อวัดเพื่อวานะครับ ได้เป๋นบุญญาของหมู่เฮาต้านตังหลายนะครับ ได้มาเสริมมาสร้าง ได้มาตกมาแต่งนะครับ หื้อหมู่เฮาได้มีก๋ำลังจิตก๋ำลังใจ๋นะครับ ได้จ้วยกั๋นปรับปรุงพัฒนาเปลี่ยนแปลงไปในตางตี้ดีนะครับ ครูบาท่านเป๋นพระคุณเจ้าตี้มีความอ่อนน้อมถ่อมตนนะครับ กับมีคนนับถือศรัทธานะครับ บ่ว่าจะเป๋นพระสงฆ์พระเจ้าก็ดีนะครับ ผู้หลักผู้ใหญ่ก็ชอบใจ๋นะครับ คนหมู่เดียวกั๋นก็ดีใจ๋ แล้วก็นะครับ คนตี้ใต้กว่านะ ต่ำกว่าก็ชื่นชมอนุโมทนา นี่คือจริยวัตรของท่านครูบาบุญทรัพย์นะครับ อิสระญาโณ ผู้มีความรู้ ผู้เป๋นใหญ่ด้วยความรู้นะครับ หลวงพี่มีนมีไหนเด้อ พระเก่งนะครับ นิมนต์นะครับ จะเดินทางไปแล้วแห่สมโภช 9 โมงแล้วเนอะ จะได้เสียเวลาเนาะ เปิ้นจะรอเนอะ หลวงพี่จอบมีตังไหนครับ มาปั๋นปอนหื้อโยมกำเนิด นิมนต์นะครับ แห่ก็ดีไปแห่เด้อ พระสงฆ์ครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาอาจ๋ารย์ก่ำลังเดินทางมาแล้วนะครับเด้อ นิมนต์นะครับ คณะศรัทธา ป้อออกแม่ออกศรัทธา คณะกรรมการเด้อ เซอร์เวย์สองตี้นะครับ แบ่งสองจุด ส่วนจุดตี้นึ่งอยู่ตี้วัดเด้อ กองอำนวยการดูแลความเรียบร้อย จุดตี้สอง ขอความอนุเคราะห์เด้อ เดินทางไปตี้โรงเรียนบ้านดอนตันนะครับ เพื่อไปดูจัดสถานตี้ในการแห่ขบวนแห่สมโภชนะครับผม เจริญปอนเด้อ ญาติโยมเตรียมตั๋วเน่อ เดี๋ยวอาตมาจะเดินทางมาเถิงละ แห่ไอ้แดงแห่เลยก็ได้เน่อ แห่สมโภชรอก่อนเนาะ เปื้อบ่หื้อเสียเวลานะครับ ครับ ขณะนี้ขบวนแห่ผ้าป่าสามัคคีนะครับ ก่ำลังเคลื่อนย้ายมานะครับ พยายามจากโรงเรียนวัดบ้านดอนตันนะครับ ก่ำลังจะเข้ามาแล้วนะครับ รอสักกำเน่อ เวลา 9 โมงนะครับ 5 นาทีแล้วครับตอนนี้นะครับ ครับ ไหว้สาพระสงฆ์องค์ข้าเจ้าตี้ได้กราบอาราธนามาเจริญพระพุทธมนต์นะครับ ฉลองสมโภชสืบพระราชตา ตี้วัดดอนตันในวันนี้นะครับ มาเถิงแล้วกราบอาราธนาขึ้นตังบนวิหารเน่อนะครับ ครับ เนื่องจากมีการถ่ายทอดสดนะครับ มันบ่สามารถจะหยุดในก๋านอู้ได้เน่อนะครับ เดี๋ยวช่วงจากนี้ไปก่อนตี้จะเข้าสู่พิธีกรรมนะครับ อยากจะหื้อพบกับนะครับ ศาสนพิธีกรเอกแหมท่านนึ่งนะครับ ในฐานะตี้ท่านก็เป๋นผู้ตี้มีความรู้ความช่ำชองความเชี่ยวชาญ และก็มีสถานีของตั๋วเก่าตวยนะครับ เรียนเชิญท่านร้อยเอกนะครับ ทองคู่ จันทิกาครับ อนุศาสนาจารย์จาก มทบ 33 ค่ายกวิระ ได้มาอู้มาจ๋ากับปี้น้องคณะศรัทธาตี้วัดดอนตัน และก็ปี้น้องศรัทธาตี้ฟังอยู่ตางคลื่น 104.50 เมกะเฮิรตซ์ครับ ขอเรียนเชิญด้วยความเคารพครับ ท่านอาจารย์ครับ ครับ เรียนเชิญครับ อาจจะได้ฟังเสียงเรียงนามนะครับ ของท่านร้อยเอกทองคู่ จันทิกานะครับ วันนี้ก็ได้มาถวายงานให้กับท่านพระครูบาตวยนะครับ ครับ เรียนเชิญครับ คุณเอ๋ย คุณพระสงฆ์ เป็นเชื้อวงศ์ของพระชินสีห์ ผู้ฆ่าบาปดับตัณหานานามี ประพฤติดีนำตรงต่อองค์ธรรม ช่วยซับน้ำตาแก่ชาวโลก ยามโศกก็ชูชุบอุปถัมภ์ สืบศาสนาอายุมาประจำ เป็นผู้นำด้านจิตเป็นนิจเอ่ย ขอนมัสการพระเถรานุเถระที่เคารพทุกรูป และเรียนคณะศรัทธาสาธุชนคนใจบุญทั้งหลาย ที่วัดดอนตันแห่งนี้ ขอต้อนรับสายทานศรัทธา ผู้เดินทางมาแต่ไกล ตั้งใจมาแต่บ้าน มาร่วมพิธีบำเพ็ญกุศลสุนทรทานในวันนี้ด้วยความเคารพ เรียนเชิญท่านได้นั่งพักผ่อนตามอัธยาศัย ทางวัดได้จัดเก้าอี้ไว้ต้อนรับกับคณะศรัทธาอย่างเพียงพอ และท่านที่เดินทางมาถึงแล้ว นอกจากจะได้มาร่วมทำบุญแล้ว วันนี้ครับ ด้วยสายทานศรัทธาของคณะ ภายใต้บุญบารมีของครูบาบุญทรัพย์ และรักษาการเจ้าอาวาส คณะกรรมการได้จัดเตรียมอาหารเช้าไว้ต้อนรับกับท่านผู้มีเกียรติเป็นข้าวต้ม เชิญบริการกันได้ตามอัธยาศัย บุญเราต้องทำ กรรมเราต้องก่อ และก่อนที่จะเริ่มก่อบุญก่อธรรมนั้น เราต้องอย่าลืมอิ่มก่อนครับ จึงจะมีแรงในการทำบุญ ท่านผู้มีเกียรติครับ วันนี้นับว่าเป็นวันอันเป็นมงคลยิ่ง ที่เราจะได้มีส่วนร่วมในการถวายการทำนุบำรุงพระพุทธศาสนา ในฐานะที่เราเป็นพุทธศาสนิกชน ซึ่งจะต้องได้ถวายการอุปถัมภ์บำรุงและดูแลวัดร่วมกัน เพราะกับวัดกับบ้านนั้นเป็นส่วนเดียวกัน วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยก็เพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยก็อวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง วันนี้ครับ วัดเราก็ต้องเข้า พระสงฆ์องค์เจ้าเราก็ต้องไหว้ ทานเราต้องให้ ศีลเราก็ต้องรักษา ภาวนาเราก็ต้องช่วยกันเจริญสติ เพราะว่าสิ่งเหล่านี้จะประคับประคองการดำรงชีวิตของเรานั้นให้อยู่ดีมีสุข ภายใต้ภาวะสังคมปัจจุบัน และในวันนี้การทำบุญทั้งหลายทั้งปวงนั้น ทางคณะเจ้าภาพ ในนามของวัดดอนตันได้กราบนิมนต์พระสงฆ์ทรงสมณศักดิ์จำนวนมาก ที่จะได้มาฉลองศรัทธาบุญญกิริยาของเราท่านทั้งหลายในวันนี้ ซึ่งทราบในเบื้องต้นว่าครูบาจากวัดกู่เต้า ครูบาจันทรังสี ท่านก็ได้รับเมตตารับนิมนต์แล้ว ดังนั้นวันนี้นอกจากจะมีพระเถระผู้ใหญ่ในพื้นที่ของจังหวัดเชียงใหม่แล้ว ในส่วนเบื้องต้นทราบว่ามีพระเถระบางรูปที่เดินทางมาจากจังหวัดเชียงรายด้วย โดยเฉพาะอำเภอเทิง ผมก็รอท่านอยู่ว่าจะเป็นพระรูปใด เนื่องจากว่าสมัยก่อนนั้น ครูบาอาจารย์ที่สั่งสอนวิชาภาษาบาลีของผมก็คือ อาจารย์บุญสืบ อินสาร ท่านเป็นคนบ้านป่างิ้ว อำเภอเทิง จังหวัดเชียงราย สำนักเดิมท่านก็คือวัดอำมาตย์ อำเภอเทิง ซึ่งต่อมาอาจารย์บุญสืบ อินสารนั้น ก็ได้ไปศึกษาหาความรู้เพิ่มเติมที่สำนักเรียนวัดมงคลทับคล้อ จังหวัดพิจิตร จนกระทั่งเป็นเปรียญธรรมเก้าประโยค และหลังจากที่อาจารย์ได้สิกขาลาเพศมาแล้ว ก็ได้มารับราชการ จนกระทั่งมีความเจริญก้าวหน้าตามลำดับ ก็จะขอถวายความเคารพกับท่านเมื่อเดินทางมาถึงที่บริเวณพิธีนะครับ ซึ่งพระเถระ ก็ขอให้คณะศรัทธา ทดสอบเสียง หนึ่ง สอง สาม มา นี้ขบวนแห่เน้อ ขบวนแห่เน้อ แห่หนานแดง แห่เลยเน้อ ตอนนี้จ้างฟ้อนจะมาละ ถึงหน้าวัดแล้วเน้อ ขึ้นแห่เลยนะครับ มหาฤกษ์มหาชัยเน้อ ได้เข้าแถวรอรับ เอาเลยครับ เตรียมเน้อ เครื่องเสียงก็เตรียมเน้อ เพื่อจะฟ้อนต้อนฮับเน้อ คณะศรัทธาที่อยู่ภายในบริเวณวัดนะครับ ถ้าหากว่าท่านสะดวกอย่างไร ขอเรียนเชิญไปบริเวณหน้าวัดนะครับ เพื่อที่จะต้อนรับขบวนแห่องค์ผ้าป่าสามัคคีในวันนี้ เป็นการยื่นโยงองค์การบอกให้เทวดาฟ้าดินได้มาอนุโมทนาในกองบุญกองกุศลในวันนี้ ก็ขอเรียนเชิญคณะศรัทธานะครับ ไปบริเวณด้านหน้าประตูทาง อาจจะถึงหน้าวัดแล้วนะครับ จะถึงหน้าวัดแล้วเน้อ ครับ ขอบคุณท่านร้อยเอกนะครับ ทองกู้ จันทิกานะครับ อนุศาสนาจารย์ ถึงหน้าวัด มทบ ถึงหน้าวัดแล้วนะครับ แห่เลยเน้อ แห่เลย ต๋อนนี้นะครับ ขบวนแห่ผ้าป่า ชะลอ ชะลอ สามัคคี พอรถ เนาะ ครับ เสียงเพลง เสียงก๊อง เสียงกลองเริ่มดังขึ้นมาใก้วัดทุกทีทุกทีนะครับ หลวงพี่ ครับ เดี๋ยวจ้างฟ้อนเฮาจะได้เข้าแถวฟ้อนต้อนฮับนะครับ คณะขบวนผ้าป่าสามัคคีนะครับ กรุงเทพฯ เจียงใหม่ ครับ วันนี้เฮียโน้ตนะครับ คุณสรัญพัฒน์ สมประสงค์นะครับ ติดภารกิจนะครับ ได้มีคุณป้อนิมิตร มูลศิระนะครับ มูลศิวะนะครับ เข้าแล้วนะครับ ขบวนเข้าแล้วเน่อ คุณพิจิตร สมประสงค์กับคุณแม่นะครับ ได้มาทำหน้าที่แตนนะครับ เถิงไหนแล้วหลวงพี่ จัดขบวนเลยเน่อ พวกจะฟ้อนแล้วเน่อ ศรัทธาเน่อ จะฟ้อนเข้าแล้วเน่อครับ ครับ จ้างฟ้อนใจ๊เครื่องใดครับตี้จะฟ้อนนะครับ ได้เอานั้นมาหื้อ แฮนดี้ไดรฟ์มาหื้อตางเครื่องเสียงหรือยังครับ เรียบร้อย อ๋อ โอเคครับผม เรียนเชิญเลยครับ รถมาเน่อ รถมาเน่อ ผ่อตวยนะครับ ตังหลังรถมาเน่อ ศรัทธาเน่อ รถมาเน่อ ศรัทธารถมาเน่อ ผ่อกำเน่อ ครับ เปื้อหื้อจ้างฟ้อนเกิดสมาธิในก๋านฟ้อนเน่อ เฮาจะยุติก๋านใจ๊เสียงเน่อนะครับ ฟ้อนเน่อ ต้อนฮับเน่อ แขกบ้านแขกเมือง ดังนั้นป้อออกแม่ออกศรัทธาตังหลาย มีกล้องก็สามารถเอามือถือหรือกล้องถ่ายรูปเน่อ บันทึกภาพเป๋นลายลักษณ์อักษรไว้เป๋นภาพประวัติศาสตร์เน่อ ออกศรัทธาญาติโยมสาธุชนตังหลายเน่อ ได้พร้อมใจ๋กั๋นเน่อ วันนี้นะ เฮามาไหว้มาสาคุณพระรัตนตรัยแก้วสามประก๋าน ได้ก่อเกิดคุณงามด้วยความดีเน่อ ดสอบ ทดสอบ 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 ศรัทธาญาติโยมสาธุชนตังหลาย อีกสักครู่นึ่งเน่อ ขบวนในก๋านต้อนรับแขกบ้านแขกเมือง วันนี้เป๋นวันดีวันนึ่งนะ ตี้แขกบ้านแขกเมืองญาติโยมสาธุชนเจ้าข้าหลายๆ ตี้ได้มาฮ่วมใจ๋กั๋นกิ๋นตานทำบุญสร้างบุญกุศลหนุนนำจะต๋า วันนี้เฮาจะทำพิธีสมโภชวัดวาอารามวัดดอนตันเน่อ นะ ครบรอบ 286 ปี๋ 286 เน่อ ป้อออกศรัทธา ดังนั้นป้อออกศรัทธาตังหลาย ได้ก่อสร้างบุญกุศลกิ๋นตานหนุนนำ ดังนั้นป้อออกแม่ออกศรัทธาตั้งจิตตั้งใจ๋เน่อ ตั้งจิตตั้งใจ๋ ดังนั้นเจริญพรเน่อ ขอใจ๊เสียงประชาสัมพันธ์บอกกล่าวหื้อญาติโยมคณะศรัทธา ศิษยานุศิษย์ สายบุญต่างๆ ตี้ก่ำลังเดินทางมาก็ดี ผ่อตวยเน่อ ตี้ได้มีรายจื้อรายนามติดโต๊ะอี้ในบนวิหารก็ดีนะ หรือว่าอยู่ตี้ลุ่มก็ดีเน่อ เจริญพร สามารถผ่อรายจื้อตี้นั่งได้ คณะสายบุญต่างๆ จับจองตี้นั่งได้เน่อ เพราะว่าต๋อนนี้อากาศก็ร้อนมาละศรัทธา บ่เป๋นหยังเนาะ บุญอยู่ตี้จิต บุญอยู่ตี้ใจ๋ศรัทธา ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน เมื่อเราตั้งมั่นในคุณงามความดี ย่อมสำเร็จทุกประก๋าน ศรัทธาเดินหน้ามาเน่อ ศรัทธาเน่อ เอาตี้โปรยทานมากำเน่อ หลวงพี่มิน ตี้โปรยทานมากำ ป้อหนานเจสีครับ พระสงฆ์ครูบาอาจ๋ารย์มาพร้อมกั๋นหรือยัง หื้อสัญญาณกำเน่อครับผม ครับ ได้ครับ ต๋อนนี้มาสองรูปแล้วครับ ได้จัดต๋ามลำดับตี้นั่งนะครับ ตี้ตางวัดได้จัดไว้นะครับผม ครับ ขณะนี้ครูบาบุญทรัพย์นะครับ ได้นำคณะผ้าป่าสามัคคีเข้ามาตี้ประตู๋วัดของวัดดอนตันเป๋นตี้เรียบร้อยครับ นิมนต์ครูบาได้อู้ได้จ๋าต่อครับ ครับ ขอบคุณ อนุโมทนาจ้างฟ้อนเน่อ ครับ นิมนต์ครับครูบาครับ ต่อไปนะครับ เราจะได้ประทักษิณสามรอบเนาะ ประทักษิณสามรอบเพื่อบ่หื้อเสียเวลานะครับ ดังนั้นคณะสายบุญญาติโยมสาธุชนตังหลายเน่อ ร่วมกั๋นนะครับเน่อ ร่วมกั๋นนะครับ คณะกรรมการเน่อครับ เจริญพร ขอไปเอาพระไตรเน่อ บาตรนะครับ เครื่องอัฐบริขารผ้าป่ากำเน่อ ตี้ได้ไว้ตี้โบสถ์หั้นนะ ครับ จากนี้ไปพระครูบาบุญทรัพย์ อิสรญาโณนะครับ จะได้นำศรัทธาประทักษิณเน้อนะครับ ของเครื่องแห่ลำโพงนะครับเนาะ เปิดเพลงแห่นิดๆ หน่อยๆ ก็ได้สมโภชกำเด้อ แห่ครัวตานอี้ก็ได้เด้อ หื้อมันเปิงหน่อยๆ นะ เพราะว่าอันเครื่องแห่จริงเปิ้นบ่ได้เตรียมเนาะ บ่เป๋นหยัง แม่นเตรียม เดี๋ยวจะแห่กั๋นเน้อ แม่ ไปปิ๊กเต๊อะก่ะ เดี๋ยวแห่กั๋นแหมลอ เออ จ้างฟ้อนมาแล้ว โอ้ เตรียมตั๋วแล้ว ประทักษิณสามรอบเน้อ ถวายเป๋นพุทธบูชา ธรรมบูชา สังฆบูชา เดี๋ยวอี่แม่อยู่ตังหลังก็ได้ เออ เออ อ่ะ ศรัทธาพร้อมใจ๋กั๋นแล้วเนาะ เออ ขอตังบนเลยนะครับผม เออ อ่ะ พร้อมใจ๋กั๋นแล้วเนาะ เอา สาธุ สาธุ สาธุเน้อ เอา ประทักษิณสามรอบเน้อ ศรัทธาเน้อ ใผมีต้นสตางค์ต้นผ้าป่าก็มาฮ่วมกั๋นประทักษิณสามรอบเน้อ ถวายเป๋นพุทธบูชา ธรรมบูชา สังฆบูชาเน้อ ใผมีต้นก็ยกไปตวยครูบาเน้อ ครูบาเปิ้นได้ตั้งจิตอธิษฐานระลึกถึงนะครับ พระพุทธคุณ พระธรรมคุณ พระสังฆคุณนะครับ อิติปิโส สวากขาโต สุปฏิปันโน นะครับ จะได้ประทักษิณสามรอบ ณ บริเวณพระวิหารของวัดดอนตันนะครับ พี่น้องเฮาศรัทธาก็อันนี้เน้อ เออ ถวายการต้อนรับหลวงพ่อพระครูประภาสปริยัติวิมลเน้อ ครับ นิมนต์ตังนี้ครับ กับหลวงพ่อพระครูประภาสปริยัติวิมลนะครับ เจ้าคณะตำบลป่าข่อยใต้นะครับ ท่านพระครูสันผีเสื้อวัดป่าข่อยใต้ นิมนต์ตังนี้เน้อพ่อเน้อ รูปที่ห้านะครับ นิมนต์ครับ หรือว่าครูบาอรุณ พระมหาอรุณ อัคคธัมโม เปรียญธรรม 4 ประโยคนะครับ ท่านเป็นผู้ช่วยเลขานุการเจ้าคณะจังหวัดเชียงใหม่ตวยนะครับ ก็บ่เกยละบ่เกยขว้างวัดดอนตันนะครับ มาตลอด ตอนนี้ก็เริ่มทยอยมาครับ กราบไหว้สาเน้อ อันนี้เป็นรอบที่สองครับ รอบสวากขาโต พระธรรมคุณนะครับ พระพุทธคุณผ่านไป พระธรรมคุณโดยครูบานะครับ ได้นำน้ำธรรมคำสอนมาถ่ายทอดหื้อกับพี่น้องศรัทธาเน้อ ในฐานะที่เป็นพระสงฆ์องค์เจ้าผู้ปฏิบัติดีปฏิบัติชอบนะครับ กับพี่น้องศรัทธาเฮาก็ปลาบปลื้มปีติยินดีเน้อวันนี้นะครับ พี่น้องเฮาก็เน้อนะครับ กฤษฎาวิดีโอก็บันทึกภาพไว้ทุกช็อตนะครับ ตังคลื่นวัดฝายหินนะครับ คลื่น 104.50 เมกะเฮิรตซ์ ก็ได้บันทึกภาพทั้งเสียงตวยนะครับ ครับ วันนี้จ้างฟ้อนเฮานี่ม่วนนะครับ กับวัดไหนมีโอกาสได้ทำบุญบ่อยๆ นี่มันเฮือมันเฮืองอะ ครูบาเฮามาอยู่นี่ครับ เกิดความเรื่อเรือง สว่างไสวรุ่งโรจน์โชตนาการนะครับ เป็นพุทธังเปิด ธัมมังเปิด สังฆังเปิด เปิดโลก เปิดจักรวาล เปิดเคหสถาน เปิดวิมานสวรรค์ เปิดวัดวาอารามนะครับ หื้อได้รุ่งโรจน์โชติช่วงชัชวาล หื้อได้เป็นรมณียสถาน เป็นที่กราบไหว้ปู๋จาของเตวดาและมนุษย์ทั้งหลายครับ เหมือนที่วัดดอนตันเมื่อ 2 วันนะครับ คือตะวากับวันนี้นะครับ แล้วก็จะเจริญรุ่งเรืองอย่างนี้นะครับ เข้ารอบที่สาม ครูบาได้ยกมือรำลึกถึงพระสังฆคุณนะครับ พระพุทธคุณ คุณของพระพุทธ นั้นบริสุทธิ์สะอาดผ่องใส ไม่มีกิเลสเหตุให้เศร้าใจนะครับ เยือกเย็นหทัยสดใสชื่นบาน พระธรรมคุณ คุณของพระธรรมนี้ดีเลิศล้ำ ส่องนำวิถี สอนคนทั้งหลายให้ได้ทำดีนะครับ ตามที่พระมุนีได้ตรัสเทศนา พระสังฆคุณ คุณของพระสงฆ์ประพฤติชอบตรงละธรรมมิจฉานะครับ นำธรรมคำสอนของพระศาสดานะครับ แก่ปวงประชาเป็นสุขนิรันดร์ นี่คือพระพุทธคุณ พระธรรมคุณ และพระสังฆคุณ ป้อหลวงตุ้งข้าวหอม เข้ามาตังในเพ่เน่อ ตุ๊เจ้ามาละนะครับ กับขณะนี้ครูบาอาจารย์สังฆเถระกับเริ่มทยอยกั๋นมาเลยครับ วัดร้องอ้อ กับวัดตุ้งข้าวปวง หรือว่าตุ้งข้าวหอมนะครับ ท่านอาจารย์จาม ท่านครูปริยัติประภาส ปริยัติวิมล ครูบาอรุณนะครับ จากวัดป่าคอยใต้สันผีเสื้อนะครับ เมตตาเดินทางมาถึงแล้วนะครับ ครับ จากนั้นขอกราบอาราธนาท่านพระคุณเจ้าครูบา พระครูบาบุญทรัพย์ และก็ขอเรียนเจิญเน่อครับ ศรัทธาญาติโยมนะครับ ตี้มาจากกรุงเทพฯ โดยเฉพาะตั๋วแทนของเฮียโน้ตนะครับ สรัญพัฒน์ พัสรัญเนาะนะครับ สมประสงค์ ครับ คือคุณป้อนิมิต มูลศิวะนะครับ แล้วก็คุณแม่วิจิตร สมประสงค์ ครับ ขึ้นมาตังบนวิหารเน่อนะครับ เรียนเชิญดูที่นั่งเถอะนะครับ จะมีที่นั่งตามสายต่างๆ ครับ ตามเก้าอี้นะครับ ที่ทางวัดได้จัดเตรียมไว้ให้การต้อนรับคณะผ้าป่าสามัคคีนะครับ มีการโปรยทานนะครับ เก็บด้วยนะครับ มีโชคนะครับ จะได้มีโชคต้อนรับสงกรานต์ปีใหม่เมืองล้านนานะครับ และเป็นปีใหม่ไทยด้วยนะครับ ครับ เรียนเชิญนะครับ อ้าว รับโปรยทานเน่อ ครูบาปั๋นโจคปั๋นใจ๋ หื้อหมู่เฮาทั้งหลายนะครับ ได้เป๋นศักดิ์เป๋นศรี ได้มีบารมีเพิ่มพูนนะครับ ได้เกื้อกูลพระศาสนา บำรุงวัดวาอาราม หื้อได้สืบต่อยาวไป เหมือนที่ครูบาได้ตั้งความปรารถนาเอาไว้นะครับ ครับ กราบนมัสการขอบพระคุณนะครับ ครูบาเจ้านะครับ พระครูบาบุญทรัพย์นะครับ หรือว่าหลวงพ่อพระครูวินัยธร นันทวัฒน์ อิสรญาโณนะครับ ครับ ขอบคุณทุกคนทุกท่านครับ ที่ได้มีส่วนร่วมในการนะครับ แห่ผ้าป่า ตั้งขบวนแห่ผ้าป่า และก็มาร่วมประทักษิณสามรอบ และนึกถึงพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ จ้างฟ้อนทุกคนทุกท่านเน่อ ครับ เรียนเชิญนะครับ ดูป้ายเน่อครับ ดูป้าย ครับ ดูป้ายตามรายชื่อนะครับ สำหรับคณะเจ้าภาพทอดผ้าป่าของประธานอุปถัมภ์ของคุณพัสรัน เฮียโน้ตนะครับ วันนี้พ่อแม่มานั่งทางนี้เลยครับ มีคุณพ่อคุณแม่ เรียนเชิญเลยครับ คุณพ่อนิมิตกับคุณแม่วิจิตรนะครับ เรียนเชิญข้างบนนะครับ ครับ เรียนเชิญข้างบนนะครับ ครับ เรียนเชิญทุกคนทุกท่านนะครับ ศรัทธาสาธุชนนะครับ ครับ เรียนเชิญคุณพ่อนิมิตกลับมาทางข้างบนนะครับ คุณพ่อนิมิต คุณแม่นะครับ วิจิตรนะครับ ครับ นี่ก็เรียนเชิญเลยครับ นี่เป็นเจ้าภาพผ้าป่าสามัคคีในวันนี้นะครับ ครับ หลังจากที่พระสงฆ์ได้เจริญพระพุทธมนต์สืบชะตานะครับ เฮาจะได้ทอดผ้าป่าก่อน ถวายกล่าวคำถวายผ้าป่าก่อนนะครับ ครับ พระครูบาได้เตรียมไว้พร้อมสรรพนะครับ ในวันนี้ต้อนรับคณะศรัทธาสาธุชนทุกคนทุกท่านนะครับ เข้าสู่อารามข่วงแก้ววิหารหลวงนะครับ ของวัดดอนตัน อายุ 286 ปีนะครับ กราบเรียนเชิญท่านศรัทธานักศีลนักบุญทุกคนทุกท่านเลยครับ กลับขึ้นมาด้านบนเน้อ กลับบนวิหาร ถ้าเก้าอี้ไม่พอ คณะกรรมการจัดเตรียมเอาไว้เสริมตวยเน้อนะครับ พี่น้องศรัทธาวัดดอนตันเฮาเตรียมเก้าอี้ไว้เสริมตวยเน้อ ทางด้านนี้เป๋นของพระสงฆ์องค์เจ้านะครับ กราบเรียนเชิญคุณพ่อนิมิตร คุณแม่วิจิตรนะครับ ทางด้านบนนี้นะครับ เนื่องจากว่าเฮียโน้ตนะครับ พัสรัน สมประสงค์วันนี้ครับ ท่านติดภารกิจนะครับ ได้ให้คุณพ่อนิมิตรกับคุณแม่วิจิตรนะครับ มาทำหน้าที่แทนนะครับ กราบเรียนเชิญนะครับ กราบเรียนเชิญทุกคนทุกท่านขึ้นมายังวิหารกอบของวัดดอนตันนะครับ สักครู่หนึ่งเฮาจะได้ทำการถวายการต้อนรับท่านพระคุณเจ้านะครับ ทุกๆ รูปที่ได้กราบอาราธนามาเจริญพระพุทธมนต์สืบพระชะตา ในงานถวายเสนาสนะปอยเถาะนะครับ ครบรอบ 286 ปี๋ของวัดดอนตันในวันนี้นะครับ พร้อมกับสืบอายุวัฒนมงคล 30 ปี๋นะครับ ของพระครูบาบุญทรัพย์ อิสรญาโณนะครับ ครับ เรียนเชิญหาที่นั่งนะครับ ถ้าที่นั่งบ่พอก็เอาเก้าอี้เสริมนะครับ แบ่งทางไว้หื้อพระเดินเข้ามาพวกนั้นนะครับ ครับ ครับ แบ่งทางให้พระเข้ามานะครับ ครับ ขอเรียนเชิญตัวแทนเจ้าจ้างฟ้อนแต่ละคณะนะครับ ไปตี้เวทีเน่อ ไปรับของที่ระลึก ไปรับซองนะครับ ตั๋วแทนของจ้างฟ้อนแต่ละคณะเน่อ ขึ้นไปตี้เวทีเน่อ ไปตังเวทีนะครับ ไปรับรางวัล ว่าง่ายๆ นะครับ ไปรับรางวัลครับ กราบถวายการต้อนรับหลวงพ่อท่านพระครูสิริอาภากรนะครับ หลวงพ่อเจ้าคณะอำเภอแม่ริม ครับ เจ้าอาวาสวัดสรีบุญเรืองนะครับ เมตตาเดินทางมาถึงเป๋นตี้เรียบร้อยนะครับ กราบไหว้สาหลวงพ่อด้วยความเคารพนบนอบครับ หลวงพ่อเป๋นผู้ที่มีเมตตาบารมีธรรมกับต่อวัดดอนตันเสมอมานะครับ ตั้งแต่สมัยหลวงพ่อพระครูมงคลสิริวงศ์ได้มรณภาพไปครับ หลวงพ่อก็ได้มาเป๋นเก๊าเป๋นกั๋น กลับมาดูแลความเรียบร้อยนะครับ แล้วก็มีก๋านมีงานหลวงพ่อก็บ่เกยขาดนะครับ กราบไหว้สานะครับ ท่านพระครูอดุลศิลกิจนะครับ หลวงพ่อเจ้าคณะตำบลหายา เจ้าอาวาสวัดนะครับ ธาตุคำ นี่นะครับ ประธานสวดนะ ประธานเจริญพระพุทธมนต์ ได้เมตตาเดินทางมาถึงแล้ว กราบถวายการต้อนรับด้วยความเคารพนบนอบนะครับ หลวงพ่อพระครูอดุลศิลกิจมหาปราชญ์แห่งล้านนาไทยนะครับ กับหลวงพ่อจะได้ลวดแสดงมุทิตาตัวเองนะครับ นะครับ ก็เป๋นก็ด้วยความรักเนาะ ด้วยความเคารพ ด้วยความรักและเอ็นดูนะครับ ในท่านพระครู ครูบาเจ้าเนาะ ครูบาบุญทรัพย์นะครับ ครูบาบุญทรัพย์ วันนี้นี่เมตตาบารมีธรรมจากหลวงพ่อพระครูสิริอาภากรนะครับ กับหลวงพ่อพระครูอาทรกิจจานุรักษ์นะครับ หลวงพ่อดวงคำอาทโร รักษาการแทนเจ้าอาวาส ครับ บัดนี้ได้ขึ้นมาบนเลยนะครับ กับถวายการต้อนรับพระมหาเถรานุเถระเน่อนะครับ หลวงพ่อท่านพระครูวิบูลย์ธรรมพิพัฒน์นะครับ เจ้าคณะตำบลแม่สา เจ้าอาวาสวัดสว่างบันเทิง เมตตาเดินทางมาถึงแล้ว กราบไหว้สาอาราธนานะครับ ครับ ต๋ามจื้อเน่อหลวงพ่อเน่อ ครับ หลวงพ่อครูบาปองพล ศีลสังวโร อันนี้มาจากเจียงฮายเนาะ วันนี้มาส่งตั๋วแทนมาเนาะ ครับ จากเจียงฮายส่งตั๋วแทนมานะครับ กราบไหว้สานะครับ ท่านพระคุณเจ้าทุกๆ รูปเนี่ยนะครับ เมตตาเดินทางมาถึงแล้ว กราบอาราธนาตามรายนามนะครับ ตี้เฮาได้ติดเอาไว้นะครับ ตางด้านหลังเน้อนะครับ ครับ เพื่อความเป็นระเบียบเรียบร้อย เพื่อความสะดวกนะครับ ครับ เรียนเชิญนะครับ ป้ออี่แม่ตี้บ่มีเก้าอี้นั่งก็นั่งตี้สำรองนะครับ แม่นั่งนี่เนาะ ครับ ขอบคุณทุกคนทุกท่านด้วยนะครับ คราวนี้เฮารอพระสงฆ์เขาเจ้ากำมาพร้อมแหมสักครู่นึ่ง เฮาจะได้เริ่มประกอบพิธีตางศาสนา กับมันมีหลายอย่าง ผ้าป่าก็ดีทอดเนาะนะครับ ผ้าป่าเฮาก็ทอดตวยกล่าวกำถวาย กับโดยเจ้าภาพเน้อนะครับ ครับ นิมนต์หลวงพ่อตางนี้เลยเน้อนะครับ หลวงพ่อนั่งนี่นะครับ นิมนต์ครับ ครับ ท่านพระครูอดุลนะครับ หลวงพ่อนั่งตี้บาตรน้ำมนต์เลยเน้อนะครับ ครับ หลวงพ่อจะได้เป็นประธานเจริญพระพุทธมนต์นะครับ กับหลวงพ่อพระครูวิบูลย์ธรรมพิพัฒน์นะครับ นิมนต์ฟังเพลงนะครับ หลวงพ่อนะครับ เจ้าคณะตำบลแม่สานะครับ ครับ นิมนต์นะครับ ตางนี้ครับ หลวงพ่อครับ รูปตี้สาม ครับ นิมนต์ครับ ครับ ไหว้สาอาราธนาท่านพระคุณเจ้าครับ ทุกรูปเลยนะครับ ตี้เมตตาเดินทางมาถึงแล้วนะครับ กราบอาราธนานะครับ ครับ นิมนต์หลวงพ่อพระครูใหม่เน้อนะครับ หลวงพ่อก่อนเปิ้นจื้อว่าปลัดรอง มาบัดนี้เป๋นท่านพระครูนะครับ ครับ ถวายการต้อนรับหลวงพ่อพระครูวิสุทธิ์วรญาณนะครับ ท่านพระครูปลัดรองนี่นะครับ ท่านเจ้าอาวาสวัดแม่โจ้ แล้วก็ผู้ช่วยเจ้าอาวาสวัดศรีโสดาพระอารามหลวง ครับ หลวงพ่อได้แต่งตั้งหื้อเป๋นสมณศักดิ์ พัดยศพระครูวิสุทธิ์นะครับ วรญาณนะครับ ครับ เมตตาเดินทางมาแล้ว ดูรายจื้อเต๊อะเน้อครับ ถวายรายจื้อ หลวงพ่อรองเขาอยู่ตางเหนือนะครับ นิมนต์นะครับ ท่านมหาดุลพานนะครับ วัดแสนฝั่งอยู่รูปตี้สอง ตวยพระครูอดุลเน้อ มุทิตาก่อน ครับ นิมนต์นะครับ หลวงพ่อวัดป่าก้วยนะครับ นิมนต์ครับ ครับ ตอนนี้พระสงฆ์ข้าเจ้ากับพระครูบาสังฆเถระเริ่มทยอยมาเลยนะครับ ได้เข้าแสดงมุทิตาในโอกาสตี้ครูบานะครับ พระครูบาบุญทรัพย์ เจริญอายุวัฒนมงคล 30 ปี๋นะครับ แต่ว่ามากล้นเปี่ยมไปด้วยปุญญาบารมีเนอะ คุณศีลคุณธรรมคุณพระกรรมฐานนะครับ ศีลาจารวัตรนะครับ ก็เมตต๋าต้านคุณเจ้าเน่อครับ ได้นั่งเก้าอี้นะครับ และนั่งอาสน์สงฆ์ต๋ามตี้ได้จัดไว้ถวายก๋านต้อนฮับนะครับ มีรายจื้ออยู่นะครับ ครับ สำหรับท่านพระคุณเจ้าตี้ได้กราบอาราธนามาวันนี้ก็มีหลวงพ่อท่านพระครูอดุลศิลกิจนะครับ หลวงพ่อพระครูประภัสธรรมรังสี หรือว่าครูบาจันตรังสี พระครูสิริอภากรนะครับ หลวงพ่อประธานสงฆ์นะครับ เจ้าคณะอำเภอแม่ริมนะครับ ท่านพระมหาดุลพาน ญาณสัมปันโน ท่านพระครูมนูญบุญญากร ด็อกเตอร์นะครับ รองเจ้าคณะอำเภอแม่ริม หลวงพ่อพระครูบัณฑิตธรรมาภรณ์ ครูบาขาวนะครับ รองเจ้าคณะอำเภอแม่ริมนะครับ ท่านพระครูวิบูลย์ธรรมพิพัฒน์นะครับ เจ้าคณะตำบลแม่สา วัดสว่างบันเทิง หลวงพ่อพระครูประดิษฐ์พรหมคุณ เจ้าอาวาสวัดพรหมประดิษฐ์ ต้นผึ้ง พระครูธีรปัญโญภาสนะครับ เจ้าคณะตำบลเหมืองแก้วนะครับ วัดหนองเขียวนะครับ พระครูไพศาลสุตากร รองเจ้าคณะตำบลหนองหานนะครับ วัดทุ่งป่าเกร็ด ท่านพระครูประภาสปริยัติวิมลนะครับ ครูบาอรุณ เจ้าคณะตำบลสันผีเสื้อ ป่าคอยใต้ ท่านพระครูปิยะศิลทัศน์ หรือว่าครูบาเกตนะครับ เจ้าอาวาสวัดบ้านปง เจ้าคณะตำบลอินทขิลเขต 2 นะครับ ท่านพระครูวิสุทธิวรญาณ วิสุทธินะครับ พระครูวิสุทธิญาณวรคุณวินะครับ ครูบาน้อยวัดสันปูเลยครับ ผู้ช่วยเจ้าอาวาสวัดสวนดอกพระรามหลวงนะครับ เจ้าอาวาสวัดสันสลีปูเลย ดอยสะเก็ดนะครับ พระอธิการวันแดง ฐานวีโร เจ้าอาวาสวัดวิจิตรวารีน้ำต้น เลขานุการเจ้าคณะตำบลเหมืองแก้ว พระอธิการชาญชัย กันตวีโร วัดร้องอ้อ พระอธิการวรศักดิ์ สังวโร วัดเวฬุวันนะครับ พระอาจารย์วัชรพงศ์ ประภาทโร วัดป่าแขม เมืองป๊าวนะครับ พระพลฤทธิ์นะครับ อินทปัญโญ วัดชมพูนุช พระอาจารย์จาม จันทวังโส วัดนันทวาสนะครับ วัดนันทวาส ทุ่งข้าวหอมนะครับ แล้วก็พระวสินทร์ แล้วก็พระแทนคุณนะครับ อันนี้คือรายนามของพระสงฆ์ข้าเจ้าตี้ได้กราบอาราธนามาในวันนี้นะครับ นิมนต์อาจารย์พลฤทธิ์มุนเนาะนะครับ เก้าอี้นะครับ ครับ รอพระคุณเจ้า ใจ๋เย็นๆ เนาะ ครูบาว่านะ ครูบาว่าใจ๋เย็นๆ นะครับ อดได้เนาะ รอได้นะครับ ใจ๋เย็นๆ นะครับ ขณะตี้ว่าใจ๋เย็นๆ นี่ ตุ๊ปี้เฮานี่เหงื่อออกหมดแล้ว แต่มาเดินไปเดินมา ใจ๋เย็นๆ นะครับ ตุ๊มีแม็กจื้อมีปุ้นเนาะนะครับ คณะกรรมการเฮาจัดเตรียมน้ำขึ้นมาเลยเน่อ ครับ มันฮ้อนนะครับ ไหว้สาท่านพระครูประดิษฐ์พรหมคุณเน่อ เจ้าอาวาสพรหมประดิษฐ์นะครับ มาแล้วนะครับ ไหว้สาครับ เจ้าภาพบันทึกภาพไว้ก่อนเน่อนะครับ ครับ นิมนต์ท่านพระคุณเจ้าเน่อ เรียนเชิญบรรดาพี่น้องเน่อ รอพระสงฆ์เจ้าพร้อมแหมสักหน้อยนึ่งนะครับ เฮาก็จะได้เริ่มประกอบพิธีกรรมตางศาสนานะครับ คณะกรรมการเฮาก็เตรียมน้ำไว้ถวายท่านพระคุณเจ้าเน่อ เปิ้นเริ่มมานั่งแล้วนะครับ เนื่องจากว่าอากาศมันฮ้อนพอสมควร อบอ้าวพอสมควร ปี๋หน้าพระครูบาว่าจะติดแอร์บนวิหารเนี่ยนะครับ มันเย็นฉ่ำ ฉ่ำปอดไปเลยนะครับ รอเนาะ ครับ รอครูบาได้สร้างสรรค์แหมกำนึ่งนะครับ เรียนเชิญนะครับ ถ้าเก้าอี้บ่ปอก็เสริมออกไปได้เน่อนะครับ ครับ หลวงพ่อพระครูประดิษฐ์ ปุ้น อยู่ตางปุ้นก้า อยู่ปุ้นครับ อยู่ตางด้านเหนือเนี่ย ท่านพระครูประดิษฐ์นะครับ อยู่ตวยพระครูธีระปัญโญภาสนั่นน่ะ นะครับ ครับ ขณะนี้อยากจะหื้อปี้น้องนะครับ ตี้อยู่ตางบ้านได้หันบรรยากาศนะครับ ตี้บนวิหารหลวงแล้วก็บริเวณนะครับ รอบๆ เนาะนะครับ วัดดอนตันเฮานี่นะครับ อารามข่วงแก้ววัดดอนตันนี่นะครับ คลาคร่ำไปด้วยปี้น้องศรัทธาสาธุชนนะครับ มากมายหลายตี้หลายตาง มาจากกรุงเทพฯ มาจากต่างจังหวัดนะครับ มาจากต่างอำเภอครับ มานักหนาปาป้าน มาชื่นชมบุญญาบารมีของท่านพระครูบาบุญทรัพย์ แล้วก็มาไหว้สาท่านพระครูอาทรกิจจานุรักษ์ หลวงพ่อรักษาการแทนเจ้าอาวาสนะครับ วัดดอนตันรูปตี้ 15 ครับ วัดเฮานี่สร้างในปี๋ 2281 นะครับ 286 ปี๋นะครับ เลขดีเน่อ 286 เลขดีงวดนี้นะครับ ครูบาบอกว่านะครับ เป๋นเลขดีมากๆ แต่ว่าครูบาได้ทำพิธีบวงสรวง สักการะเตวบุตรเตวดา เสื้อวัดเสื้อวานะครับ สิ่งศักดิ์สิทธิ์ทั้งหลายตี้ได้ดูแลปกปักอารักขา ครับ เรียนเชิญเลยครับ นะครับ ท่านผู้มีจิตศรัทธาทุกคนทุกท่านเน่อ ครับ มาถึงแล้วนะครับ เรียนเชิญนะครับ ครับ ท่านดูรายชื่อตวยนะครับ เรียนเชิญเลยครับ คณะศรัทธาเฮาผ่อโมเตเนอร์นะครับ ว่ารายชื่อของเปิ้นอยู่ตี้ไหนนะครับ ถ้าบ่มีก็เอาเก้าอี้มาเสริมเปิ้นตวยนะครับ คณะกรรมการวัดขอเอาน้ำส้มป่อยตี้สลุงศาลามากำนะครับ เป๋นเครื่องสุมาโคทานนะครับ รบกวนคณะกรรมการนะครับ มีตี้ศาลาตี้ใต้นะครับ น้ำส้มป่อยสุมาโคทาน มีตางศาลาตี้ใต้ คณะกรรมการเอามาบนวิหารกำนะครับ ครับ จากนี้ไปนะครับ เราจะได้เริ่มประกอบนะครับ พิธีกรรมทางศาสนานะครับ ในเบื้องต้น พนักงานเทียนชนวนตั้งมั่นเน่อ ท่านได้รับเกียรติจากท่านร้อยเอกนะครับ ทองคู่ จันทิกา อนุศาสนาจารย์ ผู้มีความฉลาดปราดเปรื่องในเรื่องศาสนพิธีนะครับ จะได้ให้เกียรติเป็นผู้จุดเทียนชนวน โอกาสนี้กระผมขอได้รับเกียรติจากคุณพ่อนิมิตร มูลศิลวะนะครับ แล้วก็คุณแม่วิจิตร สมประสงค์ ได้เป็นประธานในการจุดธูปเทียนบูชาพระรัตนตรัย ขอเรียนเชิญด้วยความเคารพครับ มาทั้งสองท่านเลยครับ คุณพ่อนิมิตรและคุณแม่วิจิตรครับ ขอเรียนเชิญครับ ทั้งสองท่านประคับประคองกันมาเลยนะครับ ที่หน้าโต๊ะหมู่บูชานะครับ กับคุณพ่อนิมิตร มูลศิวะนะครับ แล้วก็คุณแม่วิจิตร สมประสงค์นะครับ เป็นตัวแทนของเฮียโน้ตนะครับ พัสรันนะครับ สมประสงค์ ทุกท่านได้ประนมมือขึ้นนะครับ ครับ เรียนเชิญคุณพ่อคุณแม่ได้น้อมถวายพานขอศีลนะครับ แด่ประธานสงฆ์ท่านพระครูประธานสวดนะครับ ท่านพระครูอดุลศิลกิจนะครับ ครับ ขอบพระคุณนะครับ คุณพ่อนิมิตรนะครับ และก็คุณแม่วิจิตรเป็นอย่างยิ่งนะครับ ที่ได้นะครับ ให้เกียรตินะครับ จุดธูปเทียนบูชาพระรัตนตรัยนะครับ กราบถวายการต้อนรับท่านพระครูธีระปัญโญภาส เจ้าคณะตำบลเหมืองแก้วครับ วัดสลีพิงค์ชัย หนองเขียวนะครับ จากนี้ไปเรียนเชิญทุกคนทุกท่านนะครับ ได้อยู่ในอาการสงบกาย สงบวาจา สงบใจนะครับ ได้ประนมมือขึ้น แล้วก็กราบพระพร้อมๆ กัน ณ บัดนี้ กราบหนึ่ง กราบสอง กราบสาม กล่าวกำปู๋จาดอกไม้ไหว้พระ สมาทานเบญจศีล พร้อมกัน ณ บัดนี้ อิมินา สะการะนะ พุทธัง อะภิปูชะยามะ อิมินา สะการะนะ ธัมมัง อะภิปูชะยามะ อิมินา สะการะนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิ มานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สาธุ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ ครับ จากนี้ไปนะครับ ท่านพระครูบาบุญทรัพย์นะครับ อิสรญาโณนะครับ จะได้เข้าน้อมถวายเครื่องสักการะแด่ท่านพระคุณเจ้านะครับ สามรูปนะครับ อันมีหลวงพ่อพระครูสิริอาภากรนะครับ หลวงพ่อพระครูธีระปัญโญภาส และก็หลวงพ่อพระครูอาทรกิจจานุรักษ์ครับ เริ่มต้นตี้หลวงพ่อพระครูนะครับ สิริอาภากร เจ้าคณะอำเภอนะครับ แม่ริม จากนั้นไปจะได้ถวายเครื่องสักการะแด่ท่านพระครูธีระปัญโญภาส เจ้าคณะตำบลเหมืองแก้วครับ วัดสะหลีปิงไจ หนองเขียวนะครับ ครับ แล้วก็มาตี้หลวงพ่อพระครูอาทรกิจจานุรักษ์ หลวงพ่อดวงคำ อาทโร รักษาการแทนเจ้าอาวาสนะครับ วัดดอนตัน ครับ ถวายการต้อนรับหลวงพ่อพระครูบัณฑิตธรรมาภรณ์นะครับ ครูบาขาว ครับ รองเจ้าคณะอำเภอแม่ริมนะครับ วัดพระนอนคอนตาล ได้เมตตาเดินทางมาถึงแล้วนะครับ ครูบานิมนต์ตางเพลเน่อครูบานะครับ ครับ จากนี้ไปเมตตาบารมีธรรมในพระครูบาบุญทรัพย์นะครับ จะได้เรียนเจิญพี่น้องศรัทธาเก้าท่านนะครับ ได้เข้าจุดเทียนนวโลกุตระตางด้านนอกนะครับ ท่านนะฮะ ร้อยเอกทองคู่ก็จะได้จัดเตรียมนะครับ เทียนชนวนไว้ตี้ด้านนอกนะครับ เก้าเล่มเก้าท่านนะครับ ครูบาจะได้เมตตานำเรียนรายจื้อเองนะครับ ครับ ครูบานิมนต์ตี้ๆ แล้วครับ ครับ ครูบาจะได้จี๊เอาเป๋นท่านเป๋นท่านนะครับ ไปตี้ด้านนอกตี้ร้อยเอกทองคู่ อนุศาสนาจารย์นะครับ แต่ว่าจุดด้านในมันจุดได้ก็ได้ แต่มันฮ้อนนะครับ เฮาก็เลยขอไปจุดตางด้านนอกนะครับ ครับ เรียนเชิญเลยครับ โตยครูบาเลยครับ ครับ ถ้าเสร็จตังเก้าท่านแล้วก็จะได้มาจุดเทียนชะตานะครับ หลวงครูบาจะจุดเทียนชะตา แล้วก็จุดเทียนน้ำมนต์นะครับ ขันสาคร ถวายแด่ท่านพระครูอดุลศิลกิจ ซึ่งเป็นประธานสวด ประธานเจริญพระพุทธมนต์ในวันนี้นะครับ พร้อมกับพระมหาเถรานุเถระ กับหลายรูปหลายต๋นหลายองค์นะครับ ยังมาบ่ครบ ยังมาบ่พร้อมเตื้อนะครับ เดี๋ยวเฮาจะทำพิธีไปก่อนนะครับ ครับ ขอบคุณทุกท่านครับ เรียนเชิญกลับมานั่งที่รับรองนะครับ ครูบาเจ้าได้เตรียมนะครับ ได้เตรียมเทียนนวโลกุตระนะครับ สำหรับบรรดาพี่น้องเน่อ ถือว่าเป๋นตั๋วแทน ท่านก็ตั้งจิตอธิษฐานไปพร้อมกับคนตี้จุดได้บุญเหมือนกั๋นเลยนะครับ ได้สายสิญจน์ฟั่งเอาลงเต๊อะเน่อ เดี๋ยวเฮารออาราธนาพระปริตรสักกำนะครับ ก็เอาลงเน่อ เดี๋ยวจะได้บอกว่าเอาลงนะครับ แล้วต๋อนตี้เสร็จแล้วอย่าเพิ่งตึ๊ด อย่าเพิ่งไปจั๊กออกมาเต๊อะนะครับ เก็บไว้เหมือนเดิมก่อน รอเสร็จพิธีแล้วเฮาค่อยเอาลงมาเน่อนะครับ ติดกระเป๋าไปครับ กราบอาราธนานิมนต์ครูบาเข้ามาตังในตวยนะครับ กับได้จุดเทียนชะตา และเทียนบาตรน้ำมนต์ตวยนะครับ ในอายุวัฒนมงคล 30 ปี๋นะครับ อาจ๋ารย์ทองคู่ก็มาตี้เตียนชะตานะครับ ให้ครูบาเมตต๋าจุดเตียนชะตาตวยนะครับ และครูบาจะได้ฮ้องคนตี้ไปจุดเตียนบาตรน้ำมนต์ตวยเน่อ ครับ เมตต๋าครูบาตี้บาตรน้ำมนต์ตวยนะครับ ครับ เมตต๋าครูบาไปตี้บาตรน้ำมนต์ตวยครับ ครับ หลังจากตี้ครูบาจุดเตียนบาตรน้ำมนต์แล้ว ปี้น้องก็เอาสายสิญจน์นะครับ ลงมาพันศีรษะได้เลยเน่อนะครับ ครับ เตรียมเลยครับ ครับ กราบนมัสการขอบพระคุณครูบา พระครูบาบุญทรัพย์นะครับ นันทวัฒน์ อิสรญาโณนะครับ วิปัตติปฏิภาหายะ สัพพะสัมปติสิทธิยา สัพพะทุกขวินาสายะ ปริตตัง บรูทะมังคะลัง วิปัตติปฏิภาหายะ สัพพะสัมปติสิทธิยา สัพพะภยวินาสายะ ปริตตัง บรูทะมังคะลัง วิปัตติปฏิภาหายะ สัพพะสัมปติสิทธิยา สัพพะโรคะวินาสายะ ปริตตัง บรูทะมังคะลัง ปริตตุนะเมตตัง สะเมตา ภะทันตา อะวิกขิตตะจิตตา ปริตตัง ภะณันตุ สักเก กาเม จะ รูเป กิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เกหะวัตถุมหิ เขตเต ภุมมา ทาตะโย จะตุโลกะปาละราชา ยะมะราชา อินโท เวสสุวรรณราชา อะริยะเมตไตยโย โพธิสัตตาวะกา จะ ปุถุชะนะกัลยาณา จะ สัมมาทิฏฐิ เยวะ พุทเธ ปะสันนา ธัมเม ปะสันนา สังเฆ ปะสันนา พุทเธ สักกะระวา ธัมเม สักกะระวา สังเฆ สักกะระวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมาสมิงสุ จักกะวะเลสุ เทวะตา ยัง มุนิวะระวะจะนัง สาธะโว โน สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันต ตา จักกวาเลสุ อัตรา คัจฉันตุ สัทธัมมัง มุนิราชัสสะ สุนันตุ สักกะโมคคัตตัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม อะระหะโต สัมมาสัมพุทธัสสะ มะเหสิโน นะโม อุตตะมะธัมมัสสะ สะวากขาตัสเสวะ เตนิทา นะโม มหาสังฆัสสะปิ วิสุทธาสีลาทิฏฐิโน นะโม มัตตยานันตัสสะ รัตนัตตยัสสะ สา กัง นะโม มัตตาทิตัสสะ ตัสสะ วัตถุตยัสสะปิ นะโม กาลปะภาเวนะ วิกาสันตุ ปัตตวา โมคาลานุภาเวนะ สุวัตติ โหนตุ สัพพะทา นะโม กาลัสสะ เตเจนะ วิธิเม โหมิ เตจวา เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณสียัง วิหะระติ อิสิปะตะเน มิคทาเย ตะระโข ภะคะวา ปัญจวัคคีเย ภิกขุ อามันเตสิ ทเวเม ภิกขะเว อันตา ปัพพะชิเตนะ นะเสเวตัพพะ โย จายัง กาเมสุ กามาสุขัลลิกานุโยโค หิโน คัมโม ปุถุชชะนิโก อะนาริโย อะนัตตะสัญญิโต โย จายัง อัตตะกิลมัฏฐานุโยโค ทุกโข อะนาริโย อะนัตตะสัญญิโต อิเต เต ภิกขะเว อุโภ อันเต อนุปะคัมมา มัชฌิมาปะฏิปะทา ตถาคเตนะ อภิสัมโพธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตันติ กัตตะมา จะ สา ภิกขะเว มัชฌิมาปะฏิปะทา ตถาคเตนะ อภิสัมโพธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตันติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค ไสยะทิฏฐัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยังโข สา ภิกขะเว มัชฌิมาปะฏิปะทา ตถาคเตนะ อภิสัมโพธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตันติ อะยังโข สา ภิกขะเว มัชฌิ สีมา ปะฏิปะทา ตถาคะเตนะ อะภิสัมโพธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทัง โข ปะนะ ภิกขะเว ทุกขัง สะมุทะโย อะริยะสัจจัง โย ยัง ตัณหา โปโนภาวิกา นันทิราคะสะหะกะตา ตันตะตันตาภินันทินี ไสยะทิตัง กามะตัณหา ภวะตัณหา วิภวะตัณหา อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรโธ อะริยะสัจจัง โย ตัสสะเยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จะ โข ปะฏินิสสังโฆ มุตติ อะนาลโย อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค ไสยะทิตัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทัง ทุกขัง อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาติ ญาณัง อุทะปาติ ปัญญา อุทะปาติ วิชชา อุทะปาติ อาโลโก อุทะปาติ ตัง โข ปะณิตัง ทุกขัง อะริยะสัจจัง ปะริญญายันติ เม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาติ ญาณัง อุทะปาติ ปัญญา อุทะปาติ วิชชา อุทะปาติ อาโลโก อุทะปาติ ตัง โข ปะณิตัง ทุกขัง อะริยะสัจจัง ปะริญญาตันติ เม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาติ ญาณัง อุทะปาติ ปัญญา อุทะปาติ วิชชา อุทะปาติ อาโลโก อุทะปาติ อิทัง ทุกขะสะมุทะโย อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาติ ญาณัง อุทะปาติ ปัญญา อุทะปาติ วิชชา อุทะปาติ อาโลโก อุทะปาติ อะยัง โข สา ภิกขะเว มัง โข ปะณิตัง ทุกขะ สะมุทะโย อะริยะสัจจัง ปะหาตัพพันติ เม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาติ ญาณัง อุทะปาติ ปัญญา อุทะปาติ วิชชา อุทะปาติ อาโลโก อุทะปาติ ตัง โข ปะณิตัง ทุกขะสะมุทะโย อะริยะสัจจัง ปะหีนันติ เม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาติ ญาณัง อุทะปาติ ปัญญา อุทะปาติ วิชชา อุทะปาติ อาโลโก อุทะปาติ อิทัง ทุกขะนิโรโธ อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปาติ ญาณัง อุทะปาติ ปัญญา อุทะปาติ วิชชา อุทะปาติ อาโลโก อุทะปาติ ตัง โข ปะณิตัง ทุกขะนิ นิโรโธ อริยสัจจัง สัจฉิกาตปันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขานิโรโธ อริยสัจจัง สัจฉิกาตันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขานิโรธคามินี ปฏิปทา อริยสัจจันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขานิโรธคามินี ปฏิปทา อริยสัจจัง ภาวิตัมปิ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขานิโรธคามินี ปฏิปทา อริยสัจจัง ภาวิตันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ยาวะ จีวัญจะ เม ภิกขเว อิเมสุ จตุสโส อริยสัจเจสุ เอวันติ ปริวัตตัง ทวาทะสะกาลัง ยถาภูตัง ญาณทัสสะนัง สุวิสุทธัง อโหสิ ติ วะ ตาวะหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพรหมะเก สัสสะมานะพรหมานิยา ปัจจายะ สะเทวะมนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัจจายะสิง ยะโต จะโข เม ภิกขเว อิเมสุ จตุสโส อริยสัจเจสุ เอวันติ ปริวัตตัง ทวาทะสะกาลัง ยถาภูตัง ญาณทัสสะนัง สุ วิสุทธัง อโหสิ อะถาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพรหมะเก สัสสะมานะพรหมานิยา ปัจจายะ สะเทวะมนุสสายะ อนุตตรัง สัมมาสัมโพธิง อ ภิสัมพุทโธ ปัจจายะสิง ญาณัญจะ ปะนะเม ทัสสะนัง อุทปาทิ อากุปปะเม วิมุตติ อะยะมัตติมา จาติ นัตถิตานิ ปุนัพพะโวติ อิทัมมะโวจะ ภะคะวา อัตตมะนะ ปัญจวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสสะมิญจะ ปะนะ ไวยยะกะระณัสสะมิง ภัญญะมาเน อะยัสมะโต โกณฑัญญัสสะ วิราชัง วีตะมารัง ธัมมะจักขุง อุทปาทิ ยังกิญจิ สมุทัยธัมมัง สัพพันตัง นิโรธธัมมันติ ปะวัตติเตจะ ภะคะวะตา ธัมมะจักเข ภุมมะเทวะ สัตตะมะนุสสาเวสุง อิทัมภะคะวะตา พาราณสียัง อิสิปะตะเน มิคทาเย อนุตตรัง ธัมมะจักขัง ปะวัตติตัง อัปปะติวัตติยะ สมะเณนะวา พราหมะเณ นะวะ ปะริ นะวะ ปะริ นะวะ พะโม นะวะ เกนะจิวะ โลกัสมินติ ภุมมานัง เทวานัง สัทธัง สุตวา จะตุมหาราชิกา เทวา สัทธะมะนุสสาเวสุง จะตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ทวาทิงสา เทวา สัทธะมะนุสสาเวสุง ทวาทิงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธะมะนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธะมะนุสสาเว ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรัตถี เทวา สัทธะมะนุสสาเวสุง นิมมานรัตถีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตาวัสสาวัตถี เทวา สัทธะมะนุสสาเวสุง ปะระนิมมิตาวัสสาวัตถีนัง เทวานัง สัทธัง สุตวา พรหมกายิกา เทวา สัทธะมะนุสสาเวสุง เอตัง ภะคะวะตา พาราณสียัง อิสิปะตะเน มิคทะเย อนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อัปปะติวัตติยัง สมะเณนะวา พราหมะเณนะวา เทเววะวา มาเรนะวา พรหมุนะวา เกนะจิวะ โลกัสมินติ อิติหะ เตนะ คันเตนะ เตนะ โมโห เตนะ ยาวะ พรหมะโลกา สะโท อะภุคคัชชิ อะยัญจะ ทัสสะ สะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอละโล โอภาโส โลเก ปะตุระโหสิ อะติกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเมสิ อัญญาสิ วัตถะโพ โกฏัญโญ อัญญาสิ วัตถะโพ โกฏัญโญติ อิติ ทัง อายัสมันโต โกฏัญญัสสะ อัญญาโกฏัญโญ ทเววะ นามัง อโหสิติ ธัมมะจักกัปปะวัตตะนะ สุตตานิฏฐิตัง เสวนาจะ ปาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคะละมุตตะมัง ปะฏิโลภะเทสะวา โสจัมปุพเพ จะ กะตะปุญญะตา อัตตะสัมมาปะณิธิจะ เอตัมมังคะละมุตตะมัง บาหุสัจจัญจะ สิปปัญจะ วินะโย จะ สุสิกขิโต สุภาสิตา จะ ยาวาจะ เอตัมมังคะละ ตะมัง ตาปิตุ อุปัฏฐานัง ปุตตะทารัสสะ สังคะโห อะนะกูละจะ กัมมันตา เอตัมมังคะละมุตตะมัง ทานัญจะ ธัมมัญจะ กิริยัญจะ ญาตะกานัญจะ สังคะโห อะนะวัจจานิ กัมมานิ เอตัมมังคะละมุตตะมัง อารัตถิ เวรัตถิ ปาปามาจะ ปามาจะ สัญญาโม อัปปะมาโท จะ ธัมเมสุ เอตัมมังคะละมุตตะมัง กาละโว จะ นิวาโต จะ สันตุฏฐิ จะ กตัญญูตา กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง ขันติ จะ โสวาจะ สะตะ สะมะนานัญจะ ทัสสะนัง กาเลนะ ธัมมัสสะกัจจา เอตัมมังคะละมุตตะมัง ตะโป จะ พรหมจริยัญจะ อริยสัจจานัง ทัสสะนัง นิพพานะสัจฉิกิริยัญจะ เอตัมมังคะละมุตตะมัง พุทธัสสะ โลกะธัมเม จิตัง ยัสสะ นะ กัมปะติ อะโสกัง วิราชัง เขมัง เอตัมมังคะละมุตตะมัง ติสานิ กัตวานะ สัพพันธะมะปะราจิตา สัพพันธะสุติง คัจฉันติ ตันติสัง ค คละมุตตะมันติ มหามังคละสุตตัง ขีณัง ปุราณัง นะวัง นัตถิสัมภะวัง วิรัตตะจิตตา ยันติเก ภะวัสสมิง เต ขีณาบีจา อะวิรูรา อิจฉันทา นิพพันติ ธีรา ยะถายัง ปะฏิโป อิทัมปิ สังเฆ รัตะนัง ปะณิตัง เตนะ สัจเจนะ สุวัตถิ โหนตุ ยานิทัง ภูตานิ สะมะคะตานิ ภุมมานิ วา ยานิ วา อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง พุทธัง นะมัสสา มะ สวัตถิ โหนตุ ยานิทัง ภูตานิ สะมะคะตานิ ภุมมานิ วา ยานิ วา อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง ธัมมัง นะมัสสา มะ สวัตถิ โหนตุ ยานิทัง ภูตานิ สะมะคะตานิ ภุมมานิ วา ยานิ วา อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง สังฆัง นะมัสสา มะ สวัตถิ โหนตุ รัตนะสุตตัง เมตตัญจะ สัพพะโลกัสมิง สัมภะวะเย อะปะริมาณัง โอฆัง อะโธ จะ ติริยัง จะ อะสัมปะทัง อะเวรัง อะสัมปันนัง ทิฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยา วะตัสสะ วิกาตามิโท อิทัง สะถิง อะทิฏฐายะ พรหมะเมตตาวิหารัง อิทัมมาโหติ ทิฏฐิจะ อะนุปะกัมมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยัง เขทานะหิ จาตุกัพพะสะยัง ปุณะเรติติ กะระณียะเมตตาสุตตัง พาหุง สังหัสสะมะภินิมมิตะสาวุธัง ขันติเมขะลา โอทิตะโกรสะเสนะมารัง ทานาทิธัมมาวิธินะ จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ มาราติเรกะมะภิโยธิตัสสะ ภะระติง โฆรัง ปะนาละวะกะมะคะมะทัฏฐะยะขัง ขันติสุรันตะวิธินะ จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ อุราคิริงคะจะวะลัง อะติอัฏฐะภูตัง ทวะกิจจะกะมะสานิวะ สุทธารุณันตัง เมตตัง มุสิกาวิธินะ จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ อุกขิตะขัคคะมะติอัฏฐะ สุทธารุณันตัง ทวันติโยชะนะปะทังคุลิมาละวันตัง อิทธิภิสังขะตะมะโน จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ กัตวานะ กัตถะมุทะรัง อิวะ กัปปินิยา กิจจายะ ทุตถะวาจานัญจะยะ กายะมัชเฌ สันเถนะ โสมะวิธินะ จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ สัจจัง วิหายะ มะติสัจจะกะวาทะเกตุง วาทาภิโรปิตะมานา นาติอัตตะภูตัง ปัญญาปะฏิปัจจาริโต จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ นันโทปะนันทะปุจจังคะวิปุทธะมะหิทธิปุตเตนะ เถระปุจจะเกนะ ธรรมะปะยันโต อินโทปะเตสะวิธินะ จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ ทุกขังอะทิฏฐิปุจจะเกนะ สุตตะหัตถัง พรหมะวิสุทธิสุติมิทธิภะกาภิธานัง ญาณะกะเถนะวิธินะ จิตวา มุนินโท ตันเตจะสา ภะ bhavantu te jayamaṅgalāni. Etāpi buddhajayamaṅgala-aṭṭhagāthā yo vācano dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ. Etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Pañcamāre jino-nandopanto sambodhimuttamaṃ catunnañca pakāsesi dhammacakkaṃ pavattayi. Etena saccavajjena sotthi te hotu sabbadā. Jayamaṅgalaṃ. Pañcamāre jino-nandopanto sambodhimuttamaṃ catusaccaṃ pakāsesi dhammacakkaṃ pavattayi. Etena saccavajjena hotu te jayamaṅgalaṃ. Pañcamāre jino-nandopanto sambodhimuttamaṃ catusaccaṃ pakāsesi dhammacakkaṃ pavattayi. Etena saccavajjena hotu te jayamaṅgalaṃ. Buddhaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Dhammaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Saṅghaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Buddho maṅgalasambhūto sambuddho dīpaduttamo buddhamaṅgalamāgamma sabbadukkhā pamuñcare. Dhammo maṅgalasambhūto gambhīro duddaso aṇuṃ dhammamaṅgalamāgamma sabbabhayā pamuñcare. Saṅgho maṅgalasambhūto gambhīro duddaso aṇuṃ dhammamaṅgalamāgamma sabbarogā pamuñcare. Hiriottappasampannā sukkadhammadhammā hitasanto sappurisā loke devadhammāti vuccare. Santi pakkhā avacanā santi pādā avacanā mātā pitā ca nikkhantā jātaveda paṭikkama. Jayāsanāgatā buddhā jetvā māraṃ savāhanaṃ catūsaccaṃ pattāsesi dhammacakkaṃ จะตัง มาตาราสัง เย ปิ ภิกขุ นะระสัพพะ ตัณหังคะ ราทะโย พุทธา อัฏฐาวิสาติ นายกา สัพเพ ปะติฏฐิตา อะหัง มัททะเก เต มุนิสสะรา สีเส ปะติฏฐิโต มะหัง พุทโธ ธัมโม ทวิโรจะเน สังโฆ ปะติฏฐิโต มะหัง อุเร สัพพะคุณาการโร อัฏฐะ เย เม อนุรุทโธ สารีปุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิภาคัสสมิง โมคคัลลาโน จะ วามะเก ทักขิเณ สะวะเน มะหัง อาสุง อานันทา ราหุโล กัสสะโป จะ มหานาโม อุปาสุง วามะโสตะเก เกสันเต ปิฏฐิภาคัสสมิง สุริโย วะ ปะภังคะโร นิสินโน สิริสัมปันโน โสภิโต มุนิปุงคะโว กุมารกัสสะโป เถโร มะเหสี จิตตะวาทะโก โส มะหัง วัฏฏะเน นิจจัง ปะติฏฐาสิ กุณาการโร ปุณโณ อังคุลิมาโล จะ อุปาลี นันทสีวาลี อิเม ปัญจะ มหาเถรา นะราเต ติลกา มะมะ เสสะสิทธิ มหาเถรา จิตวันตา จิโนรสา ชาลันตา สีละเตเจนะ อังคมังเกสุ สัญญิตา รัตนา ปุระโต อาสี ทักขิเณ สะสุตตะกัง ทัจจกัง ปัจจโต อาสี วาเม อังคุลิมาละกัง คันธะมูลา ปะริตตัญจะ อัตตนา ปิยะสุตตะกัง อากาเส จะ ทานัง อาสี เสสา ปะการะสัญญิตา นานัง ปาลาสังยุตเต ปะการะลังกะเต วะสัตถุ เม สะกะเจนะ สัมมาสัมพุทธะ ปัญจเรวะตา ปิตา จิสสะ ปะหิหะรันตุ ปัตถวา อาเสสา วินะยายันตุ อะนันตะคุณะเตจะสา กิณาปัญจารามานัมหิ วิหะรันตัง มะหิตะเล สะทา ปาเลนตุ มัง สัพเพ เต มหาปุริสา สัพพา อิเจวะเม อะโต รักโข สุรักโข พุทธานุภาเวนะ จิตตุปัฏฐะโว ธัมมานุภาเวนะ จิตตาริสังโฆ สังฆานุภาเวนะ จิตตันตะราโย จะนามิ ธัมมานุภาวะ ปะริตโตติ จยะปัญจนะปัณณะระสะกัฏฐา นิฏฐิตา เทมัสสะมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง นะหาโร อัตถิ อัตถิ มิจจัง วักขัง หะทะยัง ยักขานัง กิโลมะกัง ปิหะกัง ปะปะสัง อันตัง อันตะคุณัง อุตตะริยัง กาลิสัง ปิตตัง เสมหัง โพโพโล หิโต เสโท เมโท อัสโสวะสา เกโต สิงคานิกา ลาสิกา มุตตะมัง เก มัทธาลุง กันติ ทวัตติง สาการะ เวตตา จัตตา เทวา จัตตา พรหมา จัตตา มหาพรหมา จัตตา ตา มหาอิสิจันตา มุนิจันตา มหามุนิจันตา ปุริสาสัตตา มหาปุริสาสัตตา จักกวัตติจันตา มหาจักกวัตติจันตา พุทธจันตา ปัจเจกพุทธจันตา อรหันตจันตา สัพพสิทธิวิชาธารานังจันตา สัพพโลกาจาริยานังจันตา สัพพโลกาธิปติญาณัญจตา เอเตนะ สัจจวาเจนะ ตุยหัง สุวัตติ โหนตุ ตุยหัง สวาหายะ นะโม พุทธัสสะ นะโม ธัมมัสสะ นะโม สังฆัสสะ ไสยะทิฏฐัง โหโร โหโร สวาหายัง อัตถิ อุณัสสะ วิจโย ธัมโม โลเก อนุตตโร สัพพสัตตา หิตาทายะ ตัง ควัง กัณหา หิ เทวะเต ปะริวาโจ ราชาตันเต อมนุสเสหิ ภวะเก พยาเก นะ เย วิเส ภูเต อะกาละมะระเณนะ จะ สัพพัสสะ มะ มะระณา มุตโต ฏะเป ตวา กาละมะริตัน ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สันตัง สุทธา สีลัง สะมาทายะ ธัมมัง สุจาริตัง จาเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัทธา ลิขิตัง จินติตัง ปูจัง ธาระณัง วาจานัง โกลุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัฏฏะติ สังคันตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง อิทัง เทวะมะนุสสานัง พุทธะ เตเจนะ โสตถินา นะสันตุ ปัททะวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สังคันตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเจนะ โสตถินา นะสันตุ ปัททะวา สัพเพ พยา วุปัสสะเมนตุ เต สังคันตวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินา นะสันตุ ปัททะวา สัพเพ โรคา วุปัสสะเมนตุ เต เภสัชจัง เทวะมะนุสสานัง กาตุกัง นิติกัง ระสัง อัมภิรัง ละวานัญเจวะ สัพพะพยาธิ วินัสสะตุ เอกะทะวีติ จะตุปัญจะชะสะตาทินัง ตถายาวะ ทุกขา วินัสสัน ตุ จีวิตานัง ทะทันตุ เต จีวิตานัง ทะทันตัสสะ อายุ วัณณัง สุขัง พะลัง จีวิตานานุภาเวนะ โหนตุ เตโว สุขี สัทธา จีวิตานัญ จะ โย ทันตวา โอสะถัง อุตตะมัง วะรัง สะรีระทุกขัง นาเสติ เภสัชชัง ธะนะมุตตะมัง ตัสมา กัลยะ กัลยาณานิจจายัง สัมปะรายานา ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง อิมินา จีวิตาเนนะ ตุมหากัง กิง ภะวิสสะติ ทีฆายุกา สัทธา โหนตุ สุขิตา โหนตุ สัพพะทา โยโส ตถานิ สังฆัจจัง สีละวันเตสุ ตาทิสุ นานาทานา ภะวัง ทันตวา จีวิตานัง มหาผะลัง เอวัง มะหิทธิกา เอสา ยะถิตัง ปุญญะสัมปะทา ตัสมา ธีรา ปะสังสันติ ปัณฑิตา กะตะปุญญะตะติ อัตถิ อุณัสสะ วิจโย นิฏฐิโต ทุกขัปปัตตา จะ นิททุกขา ภยัปปัตตา จะ นิพพยา โสกัปปัตตา จะ นิโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวะตา จะ อัมเหหิ สัมปะตัง ปุญญะสัมปะทา สัพเพ เทวานุโมทันตุ สัพพะสัมปัตติสิทธิยา ทานัง ทะทันตุ สัทธายะ สีลัง รักขันตุ สัพพะทา ภาวะนาภิระตา โหนตุ คัจฉันตุ เทวะ ตา กะตา สัพเพ พุทธา ภะละปัตตา ปัจเจกานัญจะ ยัง ภะลัง อะระหันตานัญจะ เตเจนะ รักขัง ปัณฑามิ สัพพะโส สุโข พุทธานัง อุปปันโน สุขา สะธัมมะเทสะนา สุขา สังฆัสสะ สามัคคี สะมัคคานัง ตะโป สุโข ขัตติโย เสฏโฐ ชะเน ตัสมิง เย โคตะปะฏิชายิโน วิชชาจาระณะสัมปันโน โส เสฏโฐ เทวะมะนุสเส เทวะ ตะปะติ อาทิจโจ รัตติมา ภาติ จันทิมา สะนันโท ขัตติโย ตะปะติ ชายิ ตะปะติ พรหมโน อันตะ สัพพะมะโหรัตตัง พุทโธ ตะปะติ เตจะสา อะโรคยา ปะระมา ลาภา สันตุฏฐี ปะระมัง ธะนัง วิสาสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง สาธุ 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 ครับ บัดนี้ขอกราบอาราธนาหลวงพ่อพระครูอดุลศิลกิจนะครับ ได้เมตตาปัดเคราะห์เลาะภัยนะครับ หื้อกับท่านครูบาบุญทรัพย์หน้อยนึ่งเด้อครับ อ้าว กำโยมกำบาตรน้ำมนต์มาตวย ครับ หญ้าคามีก่อ ขอหญ้าคา ตะกี้ผมก็บ่ได้ผ่อสักกำ หญ้าคาครับ ต้นคามีเนาะ ครับ ครับ หลวงพ่อพระครูอดุลจะได้ปัดเคราะห์เลาะภัยนะครับ แล้วก็ครูบาบุญทรัพย์จะได้เข้านะครับ รับผูกข้อไม้ข้อมือครับ จากหลวงพ่อพระครูสิริอาภากร แล้วก็พระสงฆ์มหาเถระ ครับ หลวงพ่อว่าไปก่อน ครับ รอแป๊บนึ่งเน่อ มือบัง มา สัพพันตา สัมปันตา สัมปังเคราะห์ สัมปะภัย เคราะห์ภายใน หื้อได้ถอนออก เคราะห์ภายนอก หื้อได้ถอยหนี เคราะห์ราวีแก่นกล้า เคราะห์ตังหลังจะไปมาทา เคราะห์ตังหน้าอย่าได้มาติด เคราะห์ปาพิษเป๋นโต้ษ เคราะห์ร้ายโสดสักกั๋น เคราะห์ปันอันหลายสิ่ง จุ่งหื้อมันดับมวยมิ่งสูญหาย เคราะห์ตังหลายเป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์น้ำต๋ามไต่ เจ็บไหม้ไข้หนาว หื้อมันตกไปต๋ามเส้นไหม้ ไหลไปตวยเส้นด้าย หื้อมันยกอย่างย้ายลงสู่น้ำแม่ปิง ลิ่งไปสู่เจ้าพญา ตกมหาสมุทรคงคา หยานกว้างอย่าได้ข้องค้าง อยู่ยังวัดนาตนเถิงฐานันตระติเนก ได้อยู่เย็นเป๋นสุข คนไล่บ่หื้อหนี ผีไล่บ่หื้อไป สัพพะเคราะห์เสนียดจัญไร ตกไปโดยอาคม ว่าโอมตุเลตุเลเพตะสวาหาย โอมตุเลตุเลเพตะสวาหาย โอมตุเลตุเลเพตะสวาหาย พุทธะ พุทธา พุทเท พุทโธ พุทธัง อะระหัง พุทโธ อิติปิโส ภะคะวา นะโม พุทธายะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง สาธุ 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 กราบนมัสการขอบพระคุณเน่อ ครับ เดี๋ยวท่านพระครูบาบุญทรัพย์จะได้เข้าผูกข้อไม้ข้อมือจากนะครับ หลวงพ่อพระครูสิริอภากร แล้วก็พระมหาเถระเน่อ ครับ นิมนต์ท่านพระครูไพศาลสุตตากร ถ้ามีตี้นั่งนิมนต์ตางเพเน่อ นะครับ จากนี้ไปนะครับ นิมนต์นะครับ หลวงพ่อครับ มาผูกข้อไม้ข้อมือ เราจะได้สุมาโคตาน กล่าวคำถวายผ้าป่า แล้วก็คำถวายเสนาสนะเป็นลำดับต่อไปเน่อ อะหัง วันตามิ สัพพะวัตถุตานัง สัพพัง โตสัง ขะมะทะเม ภันเต สาธุ สาธุ โอกาสะ ข้าแด่สัพพัญญุง เครื่องครัวตานพร้อมสหบริวารมวลมากทั่วทุกภาคนานา อันสมณศรัทธา และมูลศรัทธาผู้การตังหลาย ตังภายในและภายนอก ภายในหมายมีสาธุเจ้า พระครูอาทรกิจจานุรักษ์ รักษาการแตนเจ้าอาวาสวัดดอนตัน พร้อมโดยท่านพระครูวินัยธรนันทวัฒน์ อิสรญาโณ หรือว่าครูบาบุญทรัพย์ พร้อมโดยอันเตวสิกพระภิกษุสงฆ์องค์เณร หนภายนอกหมายมี คุณพัชรัญ สม พระสงฆ์ประธานทอดผ้าป่าสามัคคีประจ๋ำปี๋ 2567 พร้อมด้วยคณะศรัทธา ครูอุปัฏฐาก ป้อน้อย ป้อหนาน ป้ออาจ๋ารย์ กรรมก๋านแก่วัด ศรัทธาตี๋นจองห้องวัด จุผู้จุคน คนในขนขวายมาตกแต่งสัพพะแห่งตานา อันหามาได้โดยชอบประกอบด้วยเจตนา แย้เมื่อดาแต่งห้างกึ๊ดร่ำสร้างของตาน ได้กระทำก๋านเฝ้าฟังยืนเดินนั่งข้ามก๋าย ของตานตังหลายตกต่ำได้ข้ามย่ำ และติเตียนได้เจียรจากล่าวอู้ พระมาศยังหมู่ของตานจึงได้แห่บุปผาบานดวงดอกเข้าตอกและลำเตียน มาจ๋ำเนียนไว้เหนือขันน้ำจวนจันทร์สุคันโธทกะ เข้ามินส้มป่อยหอมจื้นจ้อยนานา ขอสุมายังสัมปัมปริวาราหลายเยื่องอันเป๋นเครื่องของตาน ขอเครื่องวิเศษณะตานเจ้าได้เมตตาผายโผดโปรดเธอเป๋นนัตถิวิปโกอโหสิกรรม อย่าได้เป๋นนิวรณธรรมกรรมอันแก่นกล้าแก่สมณะศรัทธาและมูลศรัทธา ผู้ข้าตังหลายจุต๋นจุวรองค์องค์จุผู้จุคนคนจุน้อยใหญ่จายญิง นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี กายะตวาเร วจีตวาเร มโนตวาเร กายะกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจะโตสัง อสัญจิจะโตสัง อตีตะโตสัง อนาคตะโตสัง ปัจจุปันนะโตสัง สัพพะสัพพังโตสัง ขมันตุโน สุนันตุ ภนโต เทวานาคาราชา อินโทจะ ยมราชา กัปปะระราชา ธรณีจะ สิริมา คุตตาภิธานา อาวาสารักขา ปุพพการา เทวา โมทันตุ ปุญญังโน วรัตนเศรษฐี ตัสมา ตุมเหหิ อนุโมทมานา โย สนิสินโน วรโพธิมูเล มรังสะเสนัง มหติวิจโย สัมโพธิมัคคัจฉิ อนันตัญญาโณ โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ โอกาสะ สิริวิสุทธิมกุฏภวโรจน์ โสตอุดม พระบรมจิตไตรรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋านในตี้ข้า กาละวันนี้ยามนี้ก็เป๋นวันดี ติฐิอันวิเศษ เห็นว่าเป๋นวันชัยยะมหาลาภา เจ้าสมณะศรัทธา หลวงพ่อพระครูอาทรกิจจานุรักษ์ ดวงคำ อาทโร รักษาก๋านแตนเจ้าอาวาสวัดดอนตัน พร้อมโดยท่านพระครูวินัยธร นันทวัฒน์ อิสรญาโณ หรือว่าคุณบา พระครูบาบุญทรัพย์ พร้อมโดยอันเตวสิกสงฆ์พราหมณ์เณร พร้อมโดยตังปายนอกเจ้ามหาอุปาสกะอุปาสิกา อันมีท่าน ภัสรันสมประสงค์ เป๋นต้นเป๋นประธาน พร้อมโดยญาติวงศ์วาน ได้กระทำก๋านอันเป๋นมหามงคลบุญกุศล ได้ปากั๋นมาตั้งต้นผ้าป่าสามัคคีประจ๋ำปี๋ 2567 ได้มาทอดถวาย ณ วัดดอนตันแห่งนี้ บ่เต้าแต่นั้นก็ได้กระทำพิธีพุทธาภิเษกอบรมสมโภชฉลองครบรอบวัดดอนตัน 286 ปี๋ เทถวายเสนาสนะอันงามดี เป๋นต้นว่าศาลาบำเพ็ญบุญกุศล ศรัทธาอุปถัมภ์สร้างห้องน้ำสามห้อง ก๋ำแปงวัด 30 ห้อง หอเสื้อวัดดอนตัน ก็เลยได้มาทำบุญกั๋นเป๋นปอยเถาะ บ่เต้าแต่นั้น วันนี้เป๋นมหามงคลครบรอบ 30 ปี๋ อายุวัฒนมงคล ครูบาบุญทรัพย์ อิสระญาโณ ท่านได้ก่อร่างสร้างแป๋งภายใต้ร่มบารมีธรรมของหลวงพ่อพระครูอาทรกิจจานุรักษ์ ได้สร้างสิ่งต่างๆ นานา เป๋นต้นว่าศาลาบำเพ็ญอุปถัมภ์ศรัทธา ใหญ่น้อยก็หื้อความร่วมมือ ได้สร้างหลวงพ่อประธานพระแก้วมรกต หลวงพ่อมิ่งมงคลสมปรารถนา สร้างห้องน้ำวัดดอนตันสามห้อง แป๋งก๋ำแปงใหม่ 30 จอง บ่เต้าแต่นั้นก็ได้สร้างหอเสื้อวัดดอนตัน ปรับภูมิทัศน์ต่างๆ เสี้ยงทุนทรัพย์ไปในครั้งนี้ 952,000 บาทถ้วน บัดนี้ก็มาบรมนแล้ว ขอกราบอาราธนา พระแก้วเจ้าตังสามประก๋าน มีใจ๋บานผ่องแผ้ว ปฏิฆาหารับเอาแล้วยังต้นผ้าป่าสามัคคี และเสนาสนะวัตถุน้อยใหญ่ตังหลายในวัดดอนตันแห่งนี้ ขอหื้อได้สมดังคำมัดคำปรารถนา เป๋นบุญญาราศีแผ่กว้างตึงเมืองคนและเมืองฟ้า และแหล่งล่าเนรปาน หื้อท่านพระครูอาทรกิจจานุรักษ์ และท่านพระครูวินัยธร นันทวัฒน์ อิสระญาโณ ครูบาบุญทรัพย์ และหมู่ภิกษุสงฆ์องค์เจ้า และหมู่ศรัทธาพันภัสรันสมประสงค์ ป้อแม่ และญาติกาวงศา ปี้น้องศรัทธาวัดดอนตัน จุผู้จุคน จุต๋นจุองค์ ได้มีสรีติขา อายุมั่นยืนยาว ดูตั้งกิ๋น ดูตั้งตาน ดูแลค้ำจูยังวรพุทธศาสนา ขององค์สรีสัมมาสัมพุทธเจ้าไปตุ๊กภาวะนุภาวะจาติใจ๋ๆ อย่าได้กาดได้กาดังผู้ข้า จักได้วางเวรเกณฑ์ถวายต๋ามมคธภาษาบาลีว่า สาธุ อิมานิ อุปาสกะ อุปาสิกา ชาระปฏิกมูระ ปมุขา มาตาปิตา สหญาตกานัง สหวยาวัจจการาจะ สหอนุโมทกาจะ นานาทิสาหิ อาคตา สมณฉันทา หุตวา อิมัง เสนาสนะตานัง สัพพะภวัตถุตานัง อายุวัฒนะ จาตะตานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ ติตะติยัมปิ อิมัง ถาวรวัตถุตานัง สะปริวารัง อายุวัฒกะตะ จาตะ ตานัง สักกัจจัง เตมะ ปูเจมะ อิทัง โน ติระตะนะปูจา กัมมัง อเภจะ อะสาธารณะ โลกิยะ โลกุตระ มัคคญาณะ ทินนัง นิพพานะปัจจโย โหตุ โน นิจจัง พุทโธ โน ธัมโม โน สังโฆ โน พุทโธ คาระโว ธัมโม คาระโว สังโฆ คาระโว นะโม วิสุทธัง ทิปะเวกะนาทัง สวากขาตัง วิมะลัง ทักขิณะหัตถัง สัพพะสัพพัง โตสัง ขะมันตุ โน ต่อไปจะได้กล่าวคำถวายผ้าป่าเป็นอันดับแรก และจากนั้นจะได้กราบอาราธนาเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อนะครับ ท่านพระครูนะครับ สิริอาภากร เจ้าคณะอำเภอแม่ริม เมตตาร่มบารมีธรรม ท่านได้อธิษฐานจิตพิจารณาผ้าป่าเป็นลำดับต่อไป ตั้งนะโมสามจบ พร้อมๆ กั๋นเน่อ แล้วก็ว่าต๋ามพ่ออาจ๋ารย์นะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง อิมัง ปังสกุระจีวรัง ปังสกุระจีวรัง สะปะริวารัง สะปะริวารัง สังฆัสสะ สังฆัสสะ โอโณชยามะ โอโณชยามะ สาธุโนภันเต สาธุโนภันเต สังโฆ สังโฆ อิมัง อิมัง ปังสกุระ ปังสกุระ จีวรัง จีวรัง สะปะริวารัง สะปะริวารัง ปะฏิคคัณหาตุ ปะฏิคคัณหาตุ อัมหากัง อัมหากัง ทีฆะรัตตัง ทีฆะรัตตัง หิตายะ หิตายะ สุขายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ขอน้อมถวาย ผ้าบังสุกุลจีวร ผ้าบังสุกุลจีวร กับทั้งบริวารนี้ กับทั้งบริวารทั้งหลาย แก่พระสงฆ์ แก่พระสงฆ์ ขอพระสงฆ์จงรับ ขอพระสงฆ์จงรับ ผ้าบังสุกุลจีวร ผ้าบังสุกุลจีวร กับทั้งของบริวาร ของบริวาร เหล่านี้ เหล่านี้ ของข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อประโยชน์ เพื่อความสุข เพื่อความ แก่ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ ครับ ในเบื้องต้นนี้กราบไหว้สาอาราธนาเมตตาบารมีธรรมในหลวงพ่อพระครูสิริอาภากร ประธานสงฆ์ เจ้าคณะอำเภอแม่ริม ได้เมตตาอธิษฐานจิตพิจารณาผ้าบังสุกุลเน่อ หมู่เฮาอธิษฐานจิตกับหลวงพ่อนะครับ ครับ สาธุ กราบนมัสการขอบพระคุณในเมตตาบารมีธรรมหลวงพ่อพระครูสิริอาภากรนะครับ เจ้าคณะอำเภอแม่ริม ได้เมตตาอธิษฐานจิตพิจารณาผ้าป่าไปเป๋นเรียบร้อยนะครับ จากนี้ไปนะครับ เฮาจะถวายเสนาสนะถาวรวัตถุตี้เฮาได้สร้างขึ้นมาเน่อ นะโมว่าไปแล้ว ขอเอาเดียวกั๋นเลยเนาะ ต่อไปว่าตวยป้ออาจ๋ารย์เลยนะครับ ยัคเค ภันเต สังโฆ สังโฆ ปะฏิชานาตุ ปะฏิชานาตุ มะยัง เอตานิ มะยัง เอตานิ เสนาสนานิ เสนาสนานิ สะปะริวารานิ สะปะริวารานิ จาตุทิสสัสสะ จาตุทิสสัสสะ ภิกขุสังฆัสสะ ภิกขุสังฆัสสะ อาคตา อาคตา นาคตัสสะ นาคตัสสะ วรัญชนัตถายะ วรัญชนัตถายะ พุทธสาสเน พุทธสาสเน นิยาเทมะ นิยาเทมะ สาธุโนภันเต สาธุโนภันเต อะยัง อะยัง เสนาสนานิยา เสนาสนานิยา ทานัสสะ ทานัสสะ อานิสังโส อานิสังโส อัมหากัญเจวะ อัมหากัญเจวะ มาตาปิตุ มาตาปิตุ อาทีนัญจะ อาทีนัญจะ ปิยะชะนานัง ปิยะชะนานัง ทีฆะรัตตัง ทีฆะรัตตัง หิตายะ หิตายะ สุขายะ สุขายะ วัฒนายะ วัฒนายะ โชติกายะ โชติกายะ วิปุระถาตุ วิปุระถาตุ จิรายะจะ จิรายะจะ สังวัตตุ สังวัตตุ ข้าแต่พระสงฆ์ผู้เจริญ ข้าแต่พระสงฆ์ผู้เจริญ ขอพระสงฆ์จงรับทราบ ขอพระสงฆ์จงรับทราบ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอมอบถวาย ขอมอบถวาย เสนาสนะทั้งหลาย เสนาสนะทั้งหลาย พร้อมกับบริวาร พร้อมกับบริวาร ไว้ในพระพุทธศาสนา พระพุทธศาสนา เพื่อประโยชน์ในการใช้สอย แก่พระภิกษุ แก่พระภิกษุ ผู้อยู่ในทิศทั้งสี่ ผู้อยู่ในทิศทั้งสี่ ที่มาแล้วก็ดี มาแล้วก็ดี ที่ยังไม่มาก็ดี ที่ยังไม่มาก็ดี ขออานิสงส์ ขออานิสงส์ แห่งการถวาย การถวาย เสนาสนะทั้งหลาย เสนาสนะทั้งหลาย ของข้าพเจ้าทั้งหลายนี้ ของข้าพเจ้าทั้งหลายนี้ จงเป็นไป จงเป็นไป เพื่อประโยชน์ เพื่อประโยชน์ เพื่อความสุข เพื่อความสุข เพื่อความเจริญรุ่งเรือง เพื่อความเจริญรุ่งเรือง และเพื่อความมั่นคงไพบูลย์ เพื่อความมั่นคงไพบูลย์ แก่ข้าพเจ้าทั้งหลายด้วย แก่ข้าพเจ้าทั้งหลายด้วย แก่ปิยะชนทั้งหลาย ปิยะชนทั้งหลาย มีมารดาบิดาเป็นต้นด้วย มารดาบิดาเป็นต้นด้วย ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ สาธุ ครับ พระสงฆ์ได้ส่งสาธุสัทธสัญญาณ บอกว่าดีละครับ จากนี้ไปกระผมจะได้นำเรียนรายจื้อนะครับ เจ้าภาพเนอะ เข้าน้อมถวายชุดแรกก่อนนะครับ ตอนแรกนี่เป๋นถวายพระพุทธนี่ครั้งเดียวนะครับ ขอได้รับเกียรติจากนะครับ คุณพ่อนิมิตร มูลศิวะนะครับ เข้าน้อมถวายกัณฑ์พระพุทธในชุดแรกนะ ครั้งเดียวนะครับ พร้อมกับคุณแม่วิจิตร สมประสงค์ด้วยครับ ครับ ทั้งสองท่านเลยครับ เรียนเชิญครับ ครับ เป็นตัวแทนของเฮียโน้ตนะครับ เฮียโน้ตวันนี้ติดภารกิจนะครับ ครับ และก็คุณพ่อสุรินทร์ แม่ผ่องศรี เมืองแก้ว ครับ เปลี่ยนจากตำแหน่งนะครับ เข้ามาถวายนะครับ หลวงพ่อท่านพระครูสิริอาภากรแทนนะครับ เรียนเชิญครับ ทางนี้ครับ และก็เรียนเชิญคุณพ่อนิมิตรกับคุณแม่วิจิตรอีกครั้งหนึ่งครับ ถวายที่พระครูอดุลศิลกิจประธานสวดอีกรอบหนึ่งนะครับ ขอบพระคุณครับ จากนี้ไปผมจะอ่านตามรายชื่อ ในชุดแรกนี้เป็นผ้าไตรกับพานไม้สักนะครับ เป็นผ้าไตรกับพานไม้สักนะครับ กับตัวแทนของท่านอาจารย์อุเทนเศรษฐี บุญยฤทธิ์ สามชุดนะครับ เรียนเชิญครับ กับตัวแทนของท่านอาจารย์อุเทนเศรษฐี บุญยฤทธิ์ เจ้าหน้าที่ของเราดูด้วยนะครับว่าถึงพระสงฆ์รูปไหนแล้วนะครับ เรียนเชิญครับ ท่านผู้กองดูด้วยนะครับ กับพ่อเสาคำ แม่สายสุนี สุวรรณา ครับ คุณป้อบุญมี แม่สมทบ หิรัญญา คุณป้อดวงจันทร์ คุณแม่ผ่องพรรณ ยอดดี ครับ นี่พระสงฆ์รูปที่ 6 7 8 มาเลยนะครับ ครับ คุณแม่จันทร์ฟอง สุธาชัย ครับ แม่จันทร์ฟอง สุธาชัย คุณป้อประเสริฐ แม่พา ยอดดี ครับ แม่สมจิต วงศา แม่สมจิต วงศา นะครับ พ่อทัน แม่ทิติยา สุริโยดร ครับ พ่อทัน แม่ทิติยา สุริโยดร คุณแม่เด่นดวง จรัสศรี คุณแม่เด่นดวง จรัสศรีนะครับ เราจะได้อ่านสองครั้งนะครับ เพื่อกั๋วว่าบ่ได้ยินเนี่ยนะครับ คุณป้อสงวน คุณแม่มันธนา แสงคำมา ป้อสงวน แม่มันธนา แสงคำมา คุณป้อแดง คุณแม่ชูชื่น สุริโยดร ป้อแดง แม่ชูชื่น สุริโยดร แม่สมบูรณ์ พุนทวี แม่สมบูรณ์ พุนทวี ครับ ตึงสมบูรณ์ ตึงพุนทวีครับ บ่ดีกำนี้จะดีกำใด เปิ้นว่า ย่าสมคิด นินทิม อันนี้จากร้านเลิศชูชิครับ คุณแม่ย่าสมคิด นินทิม จากร้านชูชินะครับ เรียนเชิญครับ เจ้าหน้าตี้เฮาไปกอยตวยครับ จะได้ผ่อกั๋นหลายๆ เน่อ แม่บุญกำ กันทวัง แม่บุญกำ กันทวัง คุณป้อมนัส แม่รวงทอง แสงเมือง ป้อมนัส แม่รวงทอง แสนเมือง แสงเมืองนะครับ ถวายครูบาขาวนี่ครับ หลวงพ่อพระครูบัณฑิตธรรมภรณ์ รองเจ้าคณะอำเภอนี่นะครับ ยังบ่เสี้ยงจ้ะ แม่จำรวย พรหมจารี แม่จำรวย พรหมจารี แม่ชิดนภา ทิพย์ประเสริฐ แม่ชิดนภา ทิพย์ประเสริฐ และ สท.ประพันธ์ คุณแม่บุญเทียน หิรัญญา อันนี้คือชุดที่หนึ่งนะครับ ต่อไปเป๋นชุดสังฆทานถุงผ้าสำรับ เป๋นชุดที่สองนะครับ ครับ ชุดที่สองเน่อ เริ่มต้นตี้ประธานสงฆ์นะครับ พระพุทธ เอา บ่ต้องถวายละนะครับ ชุดแรกหื้อมันแล้วไปก่อน เดี๋ยวผมจะอ่านชุดที่สองเน่อ ชุดที่สองนะครับ เตรียมตัวเลยนะครับ สังฆทานผ้า ถุงผ้าสำรับนะครับ คุณไสว คุณอมรินทร์ คำบุญเรือง รูปที่สองนะครับ เพิ่งเขียนรูปที่หนึ่งเนาะ รูปที่หนึ่งนะครับ ชุดที่สองนะครับ คุณไสว อมรินทร์ มาตี้หลวงพ่อเลย ไสว อมรินทร์ คำบุญเรือง มาตี้หลวงพ่ออาภา สิรินี่นะครับ สิริอาภากรนี่ เพราะว่าไสวเหมือนกั๋นนะครับ อ้าว แล้วก็ศรีบุญเรืองนี่ คำบุญเรือง คุณแม่บุษบา สุดำรินะครับ คุณแม่บุษบา สุดำริ ตี้หลวงพ่อพระครูอดุลเน่อ ครับ รูปที่สองตี้พระครูอดุลนะครับ คุณแม่บัวนำ โสภา อันนี้ชุดที่สองนะครับ แม่บัวนำ โสภา ป้อศรีวรรณ ปันสุวรรณ ป้อศรีวรรณ ปันสุวรรณ ป้ออุ่นเรือน พรหมจารี ป้ออุ่นเรือน พรหมจารี คุณป้อจรัญ คุณสุนี คุณจตุรงค์ คุณยศยิ่งครับ ป้อจรัญ คุณสุนี จตุรงค์ คุณยศยิ่ง คุณตาทร คุณพูนทรัพย์ วงศ์ไกรสร ครับ คุณตาทร พูนทรัพย์ วงศ์ไกรสร คุณพ่อจรูญ คุณแม่ปราณี ออนศรี พ่อจรูญ แม่ปราณี ออนศรี ร้อยตำรวจโท รมรัน ดาวรินทร์ ครับ ร้อยตำรวจโท รมรัน ดาวรินทร์ นะครับ ร้อยตำรวจตรีสมศักดิ์ คุณแม่ครูลำดวนนะครับ ลำดวน คอมเมนต์นะครับ ท่านสมศักดิ์ครับ แม่ครูลำดวนเน่อ คอมเมนต์นะครับ ป้อดี แม่ทิพย์ จันทร์พิสุ ป้อดี แม่ทิพย์ จันทร์พิสุ แม่กัลยา กองมูล แม่กัลยา กองมูล แม่จันยา โสภา อาจารย์สายพิณ เพชรรัตน์ แม่จันยา โสภา อาจารย์สายพิณ เพชรรัตน์ คุณณรงค์ คุณจำรวย ภาวดี ณรงค์ จำรวย ภาวดี เจษฎา อภิมล ภาวดี เจษฎา อภิมล ภาวดี แม่ประภัยศรี ตาศรีเป็ง แม่ประภัยศรี ตาศรีเป็ง แม่ณที สุริโยดร แม่ณที สุริโยดร คุณพจนี เลาเรือง พจนี เลาเรือง คุณป้อมานพ จันทร์เป็ง ป้อมานพ จันทร์เป็ง ป้อดวงจันทร์ พิสุ ป้อดวงจันทร์ จันทร์พิสุ ป้อบุญเลิศ แม่บัวคำ ชัยบุตรดี บุญเลิศ บัวคำ ชัยบุตรดี และป้อสุรพล แม่บัวแก้ว สมชาย ชัยวุฒิ สุรพล บัวแก้ว สมชาย ชัยวุฒิ ส่วนคุณยุพิน บุญทวีเนาะ ปฏิการะป้ออาจ๋ารย์ตังนี้เนาะ ครับ เดี๋ยวหลวงพ่อพระครูบาบุญทรัพย์เปิ้นจะได้นะครับ เอาครูบาศรีวิชัยเนาะ ถวายพระสงฆ์ข้าเจ้าตวยครับ พร้อมกับคณะศรัทธาเจ้าภาพเนาะ ครับ นี่เปิ้นถวายครูบาเจ้าศรีวิชัยได้ทำพิธีปลุกเสกเรียบร้อยแล้ว อบรมสมโภช แม่ยุพิน บุญทวี มอบตึงสามคนเลย มานี่ เธอมาอยู่นี่ ทองคู่มาอยู่นี่ สามอันเลยแม่ ลูกหล้าเข้าค้อน สาธุ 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 กราบนมัสการขอบพระคุณหลวงพ่ออาทรกิจจานุรักษ์ด้วยนะครับ ครับ กราบนมัสการขอบพระคุณหลวงพ่อเน้อ สุขภาพพลานามัยร่างกายแข็งแรงสมบูรณ์นะครับหลวงพ่อครับ ตอนนี้ครูบาบุญทรัพย์นะครับ พระครูบาบุญทรัพย์พร้อมกับเจ้าภาพเน้อ ได้น้อมถวายพระครูบาศรีวิชัย ตี้ได้ปลุกเสกไปตะกี้เนี่ยนะครับ เรียบร้อยละนะครับ พร้อมน้อมถวายพระสงฆ์องค์ข้าเจ้า พระมหาเถรานุเถระทุกรูป ตั้งแต่หลวงพ่อพระครูสิริอาภากรเป็นต้นไป ครับ เสร็จแล้วก่อนจะฮับปอนนะครับ จะได้กราบอาราธนาหลวงพ่อสิริอาภากรได้กล่าวสัมโมทนียคาถา และก็ครูบาบุญทรัพย์ได้กล่าวขอบพระคุณนะครับ เป็นตัวแทนของท่านพระครูอาทรกิจจานุรักษ์นะครับ กล่าวนมัสการขอบพระคุณครูบาอาจารย์ และก็อนุโมทนากับเจ้าภาพผ้าป่าสามัคคี และพี่น้องศรัทธาเจ้าภาพสังฆทาน เจ้าภาพโรงทาน เจ้าภาพทุกสิ่งทุกอย่างแหมครั้งนึ่งนะครับ ครับ วันนี้ 30 ปี๋พี่น้องนะครับ ถ้า 36 ปี๋จะใหญ่กว่านี้แหมนะครับ 12 3 36 ครบสามรอบนะครับ จะใหญ่กว่านี้ กับวันนี้นะครับ หลวงพ่อพระครูอาทรกิจจานุรักษ์หน้าตาสดชื่นแจ่มใสเน้อ ครับ ลงมาคนเดียวได้แล้วเดี๋ยวนี้ เก่งแล้วครับ เออ แต่ก่อนบ่ได้นะ ผมมาดำหัวยังบ่ได้ดำเลยนะครับ ปี๋นี้มันได้ปั๋นปอนแน่นอนหลวงพ่อเนาะ ปี๋นี้ได้มาดำหัวหลวงพ่อ ได้ปอนจากหลวงพ่อแน่นอน ครับ จากนี้ไปก่อนพระสงฆ์ข้าเจ้าจะได้อนุโมทนากราบไหว้สาอาราธนาเมตตาบารมีธรรม หลวงพ่อพระครูสิริอาภากรเจ้าคณะอำเภอประธานสงฆ์ได้เมตตากล่าวสัมโมทนียคาถากราบอาราธนาด้วยความเคารพครับ ครับ ก็ขอถวายความเคารพกับพระเดชพระคุณครูบาอาจารย์เจ้าทุกๆ รูป ก็ขอเจริญพรพี่น้องศรัทธาสาธุชนญาติโยมทั้งหลาย อาตมาภาพก็คงจะขอใจ๊เวลานี้บ่นัก เนื่องจากว่าในช่วงนี้ก็เวลา 11 โมงกว่า ในโอกาสวันนี้ ทางคณะศรัทธาวัดดอนตัน อันหมายมีท่านพระครูอาทรกิจจานุรักษ์ ซึ่งเป็นรักษาการเจ้าอาวาส และก็ครูบาบุญทรัพย์ อิสระญาโณ ซึ่งท่านได้มาอาศัยอยู่ตี้วัดของเฮาแห่งนี้ ท่านได้มีปรึกษากับพี่น้องศรัทธาญาติโยมทั้งหลาย เมื่อท่านมาอยู่ตี้นี่ ท่านก็ได้มาบูรณะสร้างสิ่งถาวรวัตถุหลายๆ อย่าง ดังตี้อาจารย์ป้อหนานอินสม โฆษกหนุ่มเสียงหล่อเสียงดี ท่านได้อู้หื้อกับพี่น้องศรัทธาทั้งหลายได้ฟังเมื่อตะกี้นี้ว่า ท่านมาอยู่ตี้นี่ท่านได้ทำอะหยังพ่องหลายสิ่งหลายประก๋าน ก็เป๋นโอกาสดีว่า วัดของเฮานั้นได้ตั้งมาตั้งแต่ 286 ปี๋ นับแต่ตี้ครูบาอาจ๋ารย์สมัยแต่ก่อน ปู่ย่าตายาย เปิ้นได้ตั้งวัดของเฮานี่ เป๋นสถานตี้กราบไหว้ปู๋จาของปี้น้องศรัทธาญาติโยมตังหลาย สมัยเมื่ออาตมายังน้อยๆ อายุ 14-15 ยังว่ายน้ำปิงมาแอ่วตี้วัดดอนตันนี่อยู่เป๋นประจ๋ำในเวลาเย็นๆ เพราะว่าสมัยก่อนอาตมาอยู่วัดแม่สาหลวง ปัจจุบันนี้ก็อายุได้ 74 ก็ยังมาอยู่ มาตี้วัดดอนตันนี่ตลอด เพราะว่าเฮามาหันความศักยภาพของตุ๊เจ้าหลวงตี้ผ่านๆ มา และตุ๊เจ้าองค์ปัจจุบัน ท่านก็ได้มีก๋านพัฒนาวัดวาราม วัดดอนตันนี่มาด้วยดีตลอด ซึ่งเป๋นตี้น่ายินดีว่า ท่านอาจ๋ารย์ ท่านพระครูอาทร กิจจานุรักษ์ ในช่วง 2-3 ปี๋ตี้ผ่านมา สุขภาพท่านก็บ่ค่อยจะแข็งแรง แต่ว่าวันนี้ป้อหนานอินสมว่าวันนี้หน้าต๋าท่านสดใส สดใส หน้าอิ่มเอิบเบิกบาน ก็คงจะปีติยินดีตี้เฮาท่านศรัทธาตังหลาย ญาติโยมตังหลาย ปากั๋นมาเป๋นมากมายก่ายกอง มาเป๋นก๋ำลังใจ๋ และมาตี้เฮาได้สมโภชวัดตั้งแต่เมื่อคืน 100 กี่ปี๋ 186 286 ปี๋ 286 จ๋ำไว้เน่อ เลขนี้นะ เลขงาม เพราะฉะนั้นก็ขอชื่นชมยินดีว่าวันนี้ เมื่อเฮาได้ฉลองวัด 286 ปี๋แล้ว ทางครูบาบุญทรัพย์ ตี้อาตมาฮ้องเปิ้นว่าครูดาดูดทรัพย์ ท่านได้มาพัฒนาตี้วัดของเฮานี่ ท่านไปหาอาตมาตี้วัด ท่านบอกว่าคณะศรัทธาอยากจะมีปอยหลวง อาตมาก็บอกว่าก๋านกึ๊ดสร้างต๋ามสร้าง ก๋านกึ๊ดล้ำต๋ามสร้างปัจจุบันนี้นั้น ก๋านจะมีปอยหลวงได้ จะต้องมีก๋านสร้างสถาวรวัตถุเนี่ยอยู่ประมาณ 2 ล้านกว่าบาท คือ 2 ล้านขึ้น ถ้าหากว่ามันบ่เถิง 2 ล้าน เฮาก็บ่สามารถตี้จะทำแป๋งปอยหลวงได้ จะแป๋งได้ก็แป๋งปอยเถาะ ปอยเถาะก็หมายความว่าทำในเฉพาะในต๋ำบล นี่เป๋นต้น เพราะฉะนั้นอาตมาก็หื้อคำแนะนำท่านหลายๆ อย่าง ท่านก็บอกว่ามันเป๋นวันคล้ายวันเกิดของท่าน ท่านจะทำบุญฉลองอายุวัฒนมงคล 30 ปี๋ในวันนี้ เพราะฉะนั้นก็ขอชื่นชมยินดีว่าครูบาบุญทรัพย์ท่านก็เป๋นพระหนุ่มไฟแรง ท่านได้หาทรัพย์สินเงินทองเอามาเพื่อจะพัฒนาวัดดอนตัน จ้วยท่านพระครูอาทรกิจจานุรักษ์แหมอันนึ่ง ท่านพระครูอาทรกิจจานุรักษ์ท่านก็อยู่วัดเป๋นนางกวัก ท่านพระครูบุญทรัพย์นี่เป๋นคนดูดทรัพย์เข้ามาวัดวาอาราม เปื้อตี้จะหื้อวัดวาอารามเฮานั้นหื้อมันเจริญรุ่งเรือง พัฒนายิ่งขึ้นไป ก็ขอชื่นชมยินดีกับป้อออกแม่ออกศรัทธาตังหลายทุกๆ ท่าน ตี้เฮามาหื้อก๋ำลังใจ๋พระสงฆ์องค์เจ้าตี้ท่านเข้ามาอยู่ตรงนี้ ก็ขอหื้อวัดวาอารามของเฮานั้นเจริญรุ่งเรือง สถาพรต่อๆ ไป แล้วก็ขอหื้อท่านพระครู ครูบาบุญทรัพย์เนี่ย ตลอดเถิงท่านพระครูอาทร กิจจานุรักษ์ ได้มีสุขภาพพลานามัยตี้สมบูรณ์ หื้อหายวันหายคืน หายเจ็บหายไข้ มีความสุขก๋ายสุขใจ๋ เจริญในบวรพุทธศาสนา อายุ วัณโณ สุขัง พลัง เน่อ สาธุ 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 ครับ ก่อนตี้ครูบาบุญทรัพย์นะครับ จะได้กล่าวกราบนมัสการขอบพระคุณและอนุโมทนา แต่ตี้จื้อตกหล่นไปครับ คุณป้อนิวัฒน์ มีแปง กับแม่จันทร์ สารพิงค์เน่อ เข้ามาถวายหลวงพ่อพระครูอาทรกิจจารักษ์ และก็ครูบาบุญทรัพย์ครับ เรียนเชิญครับ เขา เฮาบ่หื้อบุญก็ใผตกหล่นแม้แต่คนเดียวนะครับ เรียนเชิญเลยครับ เพราะว่าเปิ้นบ่ได้เขียนจื้อไว้ตั้งแต่แรก ถ้าอย่าลืมไป ก็เรียนเชิญป้อนิวัฒน์ มีแปง ครับ คุณแม่จันทร์ สารพิงค์ครับ เรียนเชิญเลยครับ ขึ้นมาเลยครับ ครับ ตั๋วแทนมาก็ได้นะครับ เฮาบ่หื้อบุญใผไปตกหล่น ไปสูญทรายสูญเปอะ เฮาจะเอาขึ้นจั๊นฟ้ามหาเนรปานอย่างเดียวนะครับ ครับ เรียนเชิญครับ คุณป้อนิวัฒน์ มีแปงกับคุณแม่จันทร์ สรพิงค์ มาก่อครับ มาก็ขึ้นมาเลยเนอะ เพราะว่าใก้เลยเพลมาจะนักละครับ เดี๋ยวจะบ่ตันเพลละครับ เรียนเชิญเลยครับ มา ครับ นิมนต์ครูบาได้ มาแล้ว แม่ มาเลย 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 บ่ต้องลังเล มาเลย มาเลย ครับ จื้อข้าตกหล่นไปได้จาใดนะ เพราะหน้าเจ็ดสีเอาจื้อข้าตกหล่นไปละ ตี้มันมีจื้อ เปิ้นมาเขียนมาลุน ถวายตึงสองรูป ถวายต้านพระครูอาทรก่อน ทางกิจจานุรักษ์ก่อน ตึงสองชุดเลยเนอะ อ้าว สาธุ สาธุ ถวายตี้พระครูบาตวย ครับ ถวาย ปอละ เอา ปอละ เอา ได้ละ เอา ถวายครูบาต่อ ปอละ ปอละ ได้ละ จบละ เออ ถวายตี้พระครูบาเลยแหม เอา สาธุ สาธุ เอา อี่แม่ปิ๊กไปนั่งรักษาเก้าอี้เลยเนอะ ครับ จากนี้ไปเมตตาบารมีธรรมของพระครูบานะครับ บุญทรัพย์ อิสระญาโณนะครับ จะได้เมตตากล่าวกราบนมัสการขอบพระคุณ แล้วก็กล่าวอนุโมทนาเป็นลำดับต่อไป นิมนต์ครับ กราบไหว้สาแตบเต้าบารมี องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระรัตนตรัยแก้วสามประการ ขอถวายความเคารพพระเดชพระคุณหลวงพ่อ ครูบาอาจารย์พระเถรานุเถระ หลวงพ่อพระเดชพระคุณท่านพระครูสิริอภากร เจ้าคณะอำเภอแม่ริม เป็นประธาน พร้อมพระมหาเถรานุเถระ ครูบาอาจารย์ทุกรูปทุกตนครับผม เกล้ากระผมอาตมาภาพ ก็ปลาบปลื้มปิติยินดีเป็นอย่างยิ่ง ตี้ตังคณะกรรมการ คณะศรัทธาญาติโยม ญาติธรรม ศิษยานุศิษย์ ทั้งคนไตและคนต่างประเทศ ได้น้อมใจ๋กั๋นจัดงานในก๋านทำพิธีสืบโหราจาตา เนื่องอายุวัฒนมงคล 30 ปี๋นี้ ก็ขอบคุณขอบใจ๋ ก็เกิดปิติอย่างยิ่ง ขาดบ่ได้ ก็คือพระมหาเถรานุเถระ ก๋ำลังแผงพระพุทธศาสนา ครูบาอาจ๋ารย์ ตี้ได้หื้อน้ำกำสอนธรรมะแห่งพระพุทธเจ้า เอาไว้สั่งได้สอน ได้ก่อเกิดปิติ หื้อกับคณะศรัทธาญาติโยมมาตลอด ขาดบ่ได้ครูบาอาจ๋ารย์ บ่ว่าจะเป๋นหลวงพ่อเจ้าคณะอำเภอ หลวงพ่อครูบาอาจ๋ารย์ทุกรูปนะครับ ลำปอหลวงพ่อท่านพระครูอาทรกิจจานุรักษ์ สำคัญตี้สุดนะครับ ตี้ได้สงสารกรุณา เมตตา ลู่ตุ๊ลู่หลาน โตนี้มาทำแห่งสาวของตนเนาะ ลูกศิษย์ลูกหา ตี้ได้ขอเมตตามาจ๋ำพรรษาวัดวาอาราม ต๋อนนี้ได้ 9 เดือนป๋ายละ ก็ก่อเกิดบุญกุศล นาบุญกิ๋นตาน จ๋นเถิงได้สร้างวัดวาอาราม ก่อแป๋งสร้างจ๋นเสร็จเรียบร้อย จะได้สืบโหราจาตา มัดมือตือแขนหื้อ อาตมาภาพก็ขอบจิตขอบใจ๋ บ่ว่าจะเป๋นยังป้อออกแม่ออก ญาติธรรมคนไทยและคนต่างประเทศ ตี้อุปถัมภ์อุปถัมภ์มา ตั้งแต่เป๋นสามเณรจ๋นเถิงเป๋นพระสงฆ์องค์เจ้า ขอบจิตขอบใจ๋เป๋นอย่างยิ่ง ท้ายนี้อาตมาก็ขอบจิตขอบใจ๋นะ ตี้ญาติโยมพุทธามมกะทุกคนทุกท่าน ตี้ได้เลื่อมใสใฝ่ในศีลกิ๋นในตาน ได้พร้อมใจ๋กั๋นถวายตานกั๋นต่อไป ต่อไปนี้ก็ขออนุโมทนาเนอะ อนุโมทนาบุญกุศลอย่างยิ่ง บ่สามารถอู้ได้ มันตันตันใจ๋ มันตื้นตันใจ๋ มันแบบสุดยอดนะ ปลื้มปิติขนาดครับ ตี้คณะศรัทธาจัดหื้อขณะนี้ ได้ก่อเกิดบุญกุศลเป็นอย่างยิ่ง ดังนั้น ก็ขอขอบจิตขอบใจ๋พระครูบาอาจ๋ารย์พร้อมกับคณะศรัทธาในโอกาสนี้นะครับ ขออนุโมทนาบุญกุศลนี้ จงเป๋นพลวปัจจัย เป๋นอุปนิสัยตำส่งหื้อคณะศรัทธา มีอายุ วัณโณ สุขัง พลัง ทุกคนทุกท่านด้วยเทอญ ขอบคุณครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพี ติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา สีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง โส อัตถะลักโข สุขิโต วิรุฬโห พุทธัสสาสะเน อะโรโค สุขิโต โหหิ สหะ สัพเพหิ ญาติภิ สัตตะมาตยา นุภาเวนะ รัตนัตตะยะเตชะสา ทุกขะโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ อะเสสะโต ชยสิทธิ ธนัง ลาภัง สุทธิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ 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 อ่ะ ต่อไปวันตาน้อยหลวงพ่อนะ ประธานสงฆ์เนอะ พระครูสิริอาภากรนะครับ วันทามิ ภันเต สัพพัง อะปะระทัง ขะมะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโม ทัง สามินา กะตัง ปุญญัง มะหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ สุขัง พะลัง สาธุ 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 โชเฟอร์มารับนะครับ สังฆทานไปไว้ในรถเนอะ ครับ นิมนต์ฉันภัตตาหารเพลตี้ศาลา หน้าที่บำเพ็ญกุศลนี่นะครับ ศาลากลางนะครับ ศาลากลางครับ หน้าศาลาหลังกลางเนอะ ครับ นิมนต์นะครับ ครับ ในนามของหลวงพ่อพระครูอาทรกิจจานุรักษ์นะครับ ท่านครูบาบุญทรัพย์นะครับ และศรัทธาวัดดอนตันนะครับ กราบนมัสการขอบพระคุณนะครับ เมตตาบารมีธรรมในท่านพระคุณเจ้าพระมหาเถรานุเถระ กับเจ้าคณะพระสังฆาธิการ อันมีหลวงพ่อพระครู สิริอาภากร เจ้าคณะอำเภอ หลวงพ่อพระครูบัณฑิตธรรมาภรณ์ รองเจ้าคณะอำเภอ หลวงพ่อพระครูอดุลศิลกิจ ประธานสวด และพระมหาเถระทุกรูปเน่อ อนุโมทนาบุญกับปี้น้องศรัทธาทุกคนทุกท่านนะครับ ขอหื้อมีแต่ความสุขความเจริญนะครับ ครับ ในปี๋นี้นะครับ อายุวัฒนมงคล 30 ปี๋ของครูบาบุญทรัพย์นะครับ ศรัทธาศิษยานุศิษย์ญาติโยมอยู่ต่างประเทศ แล้วก็ในประเทศ เปิ้นจะถวายของ เปิ้นจะมอบของเน่อ คือแจกของอะนะครับ ต๋อนบ่ายปี้น้องฟั่งปิ๊กเน่อ อยากได้ของดีอย่าเพิ่งปิ๊กนะครับ กิ๋นข้าวน้ำข้าวตอนแล้วก็อยู่นะครับ อยู่ฮับของก่อนเน่อนะครับ ฮับของจากครูบา โดยลูกศิษย์ลูกหาเปิ้นจะแจกของนะครับ ในต๋อนข้าวน้ำข้าวตอนก่อนเน่อนะครับ ขอบพระคุณเป๋นอย่างยิ่งครับ ครูบาอาจ๋ารย์สังฆเถระทุกรูปนะครับ ขอบพระคุณนะครับ ท่านร้อยเอกทองคู่ จันทิกา อนุศาสนาจารย์นะครับ จาก มทบ 33 ค่ายกวีระ ครับ ขอบคุณพระอาจ๋ารย์สมบูรณ์นะครับ ตังเพเน่อ ขะโยมมาจากเพเน่อ แล้วก็ใผไปลืมเอาหลวงพ่อพระครูอาทรกิจจานุรักษ์นะครับ หลวงพ่อดวงคำไปตวยเน่อ ไปฉันภัตตาหารเพลตวยนะครับ อ๋อ ไม่ใช่ นิมนต์พระสงฆ์ข้าเจ้าทุกๆ รูปได้ฉันภัตตาหารนะครับ และปี้น้องศรัทธาเฮาก็ต๋ามโฮงทานเน่อ ครับ ขออนุโมทนาสาธุกับทุกท่านนะครับ เจ้าภาพผ้าป่านะครับ กับคุณนะครับ พัสรัน สมประสงค์ และคุณพ่อคุณแม่ทั้งสองท่านนะครับ ขอบพระคุณอนุโมทนาสาธุการเนาะนะครับ ขอบพระคุณนะครับ ตกเลยนี่นะ ไฟบ่หา ไฟตกแล้วห้ามไฟบ่หาสักคน ไฟตกแล้วห้ามไฟบ่หาสักคน ไอ้เจ้าของท่านลงไปตกมาเถอะ ลงบันไดนะ ไอ้พวกเอานี่กลับนี่ไปก่อน